ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัย เทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้เสื้อกันหนาว ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมสครับ ล้างมือด้วยเจลล้างมือ ป้องกัน PM 2.5 ป้องกันโรคภัยไข้เจ็บต่างๆ อากาศเปลี่ยนแปลง ย้านเป็นไข้หวัด ย้านเป็นหวัดเป็นไอ แต่ปานนั้นจังหวัดก็ยังมาเยี่ยมมายามอยู่ครับ เพราะฉะนั้นดูแลสุขภาพร่างกายเจ้าของพร้อมหลานหน่อยนำ เพราะอากาศเปลี่ยนแปลงเดี๋ยวก็จะฮ้อนแล้วครับนี่ อากาศหนาวกำลังจะผ่านไป อากาศเย็นกำลังจะผ่านไป ความฮ้อนกำลังจะเข้ามาแทนที่อีกแล้ว พี่น้องเอ้ย สมัยโพดไม่เหลือก็ยังว่าเนาะ นี่เดี๋ยวหนาวเดี๋ยวฮ้อนครับ การเจ็บไข้ได้ป่วย ตื่นยามมื้อเช้าเห็นหน้ากันค่อยว่ายังเพิ่นว่า เอาละครับ เป็นจั่งใดก็อย่าก็ตาม ท่ามกลางเสียงแหบเสียงแห้งครับ ลูกเขยหล้ารายงานโตอย่างเป็นทางการ กับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 ครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ ได้ขาตุกเทกย่างโปกเปกโปกเปกมาเร็วขนาด ย้านบ่ทันเวลา เพราะว่าเสียงแหบเสียงแห้งเป็นไข้หวัด จังหวัดมาเยี่ยมมายาม ท่ามกลางอุณหภูมิเช้ามื้อนี้ 18 องศาครับ เวียงจันทน์ก็ 18 ศรีเชียงใหม่ก็ 18 องศาเซลเซียส ถามหาฝน บ่ต้องถามครับ ไม่มีฝน เพียง 1 เปอร์เซ็นต์ มาลอกปอกแปกปานเหี่ยวจักจั่นละประมาณนั้น จะเป็นจั่งใดก็อย่าก็ตามครับ มาพร้อมกับแนวดีมีประโยชน์กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจครับ พี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ เอาไปจำหน่ายขายต่อ บ่ต้องคิดยากจักหน่อยครับ บ่ต้องคิดยาก ไปเอาอยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่ของยาสีฟันหมอจุฬาทั้งสองสูตร ปวดเหงือก ปวดแข้ว ปวดฟัน ใส่สูตรดั้งเดิม เหงือกกับฟันจะฮักกันแบบมั่นแก่น ฮักกันตลอดไป อยู่นำกันตลอดไป หันมาใส่ยาสีฟันหมอจุฬาสูตรเอ็กต้า ตั้งแต่มื้อนี้เป็นต้นไปครับ พี่น้องจะได้สบายใจ 70 ปี 80 ปีก็ยังกินข้าวแซ่บ เว้านัวหัวม่วน ฟังเพลงก็ม่วน กินข้าวก็แซ่บ ย้อนใส่ยาสีฟันหมอจุฬาสูตรเอ็กต้า ตั้งแต่มื้อนี้เป็นต้นไป ได้ยินแล้วบอกต่อครับ นอกจากนั้น กาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก มีจำหน่ายทุกร้านขายยาทางเวียงจันทน์ หาซื้อง่ายขนาด เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด อยู่คู่กับพี่น้องทางเวียงจันทน์มาตลอดเกือบ 40 ปีครับ เกือบ 40 ปี ผู้ใดก็ฮู้จักกาโน่ ป๊อก ขวัญใจคนเฮ็ดเวียกหนัก สบู่ซอฟตี้ อาบน้ำยามใดใส่สบู่ซอฟตี้ สำหรับคนเป็นพยาธิย้อนกินสุกๆ ดิบๆ กินก้อยกินลาบ ยาถ่ายพยาธิไวโซนิก เป็นริดสีดวงทวาร อย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องฮู้จักดีปานหยัง สามก๊กดาบ 500 แบบแคปซูลกินง่าย พี่น้องทางฝั่งไทยก็ทุกร้านขายยามีขาย รุ่งเรืองฟาร์มานี่ก็มีขายครับ นี่ทุกอย่างทุกแนว อยู่ทางของเวชภัณฑ์ยาครับ รุ่งเรืองฟาร์มามีขาย ยาสีฟันหมอจุฬามีขาย หาซื้อง่าย อยู่ทางศรีเชียงใหม่ รุ่งเรืองฟาร์มา นี่คือทุกร้านขายยาก็มีขายอยู่แล้ว บ่ว่าท่าบ่อ สังคม โพธิ์ตาก น้ำโสม นายูง นางัว ย่างเข้าไปร้านขายยาได้โลด ถามหาเวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด สำหรับพี่น้องทางเวียงจันทน์ครับ พ่อบ้านแม่บ้าน พ่อตู้แม่ใหญ่ อยากได้คำอยากได้ทองจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ฮู้จักดี ไปร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เปิดคลินิกตามปกติภาคเช้าวันเสาร์มื้อนี้ เปิดคลินิก 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง เอาละครับ พี่น้องข้าราชการได้เวลาวันหยุดพอดี อยากไปฉีดวัคซีนป้องกันไข้หวัดใหญ่ อยากไปฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปแวะฉีดอยู่คลินิกนายแพทย์จามิกร คุณหมอดอนใจดีก็ได้คือกันครับ ได้คือกัน สะดวกสบาย ฟ้าวฉีดฟ้าวไปต่อเพิ่นว่า ฉีดแล้วก็ไปเฮ็ดเวียกต่อก็แล้วแต่ตามอัธยาศัย ฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปแวะฉีดได้ อยู่คลินิกนายแพทย์จามิกร คุณหมอดอนใจดีก็ได้คือกัน บริการฉีดวัคซีนป้องกันไข้หวัดใหญ่ครับ ไปใช้บริการคลินิกนายแพทย์จามิกร ลูกหลานเป็นไข้ พ่อแม่เป็นไข้ อยากตรวจเลือด ตรวจไตรกลีเซอไรด์ ตรวจเบิ่งไต ตรวจเครื่องอัลตราซาวด์ อยากขอใบรับรองแพทย์ ไปขอได้ ไปฉีดได้ วัคซีนป้องกันไข้หวัดใหญ่ มื้อนี้ครับ อยู่คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ได้ยินแล้วก็บอกต่อๆ กันไป ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ เดินทางต่อไปทางบ้านพันพร้าว ออกจากบ้านพันพร้าวบ่ได้ ต้องแวะอูดเนื้อสด เอาเนื้อสดๆ เนื้อลาบ เนื้อก้อย เนื้อต้ม เนื้อปิ้ง เนื้อย่าง เนื้องัวน้อย แซ่บๆ สำหรับคนมักเนื้อครับ มักเนื้องัว ไปแวะอูดเนื้อสดทางโค้งบ้านพันพร้าวโลด ไปมาหาง่ายสะดวกสบาย ออกจากอูดเนื้อสดไปผ่านบ้านหัวทรายครับ อยากได้หนังไปฉาย งานบุญงานบวช งานฌาปนกิจต่างๆ ครับ บุญผะเหวด บุญกฐิน บุญหยังกะอย่า อย่าลืมครับ หนังต้องยกให้แอร์ภาพยนตร์บ้านหัวทราย พร้อมต้อนรับพี่น้อง เบิดทุกหมู่บ้าน ทุกคณะ ทุกตำบล หลวงพี่หลวงพ่อท่านพระครูไปจ้างหนัง ไปแอร์ภาพยนตร์บ้านหัวทรายครับ ออกจากบ้านหัวทรายเดินทางต่อ ไปทางพู้นครับ ไปทางอำเภอท่าบ่อ ลูกหลาน ลูกหลานครับ จบ ม.3 จบ ม.6 ปีนี้ก็บ่ต้องคิดยากจักหน่อยครับ เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ อย่าลืมไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ กับดอกเตอร์คำนึง ดอกเตอร์ราชนี รับประกันคุณภาพ ฝากพี่น้องไว้ แต่ว่าการไปการมาขับรถขับลา เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ ด้วยความเป็นห่วงครับ ย้านเกิดอุบัติเหตุเพศภัย ไปเฮ็ดประกันภัยไว้จักหน่อย เตรียมพร้อมครับ พรบ.รถเบิดละบ่ พรบ.ป้ายทะเบียนเบิดละบ่ ก่อนจะไปเที่ยวสงกรานต์ อุบัติเหตุเพศภัย ประกันภัย ประกันชีวิตไว้ละบ่ครับ ถ้ายังบ่เฮ็ด ด้วยความเป็นห่วง จากสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ครับ ไปทางบ้านโคกหนองแวง วันที่ 28 มีนาครับ 28 มีนา กำลังจะฮอด มื้อนี้ก็ 22 แล้ว มื้อนี้ก็ 22 แล้วครับ 28 มีนาพ้อกัน ออนซอนบ้านคาเฟ่ เปิดบริการพี่น้องครบวงจร ออนซอนบ้านคาเฟ่ สวยงามส่ำใด อยู่ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ เดินจอดรถสะดวกสบาย มีสวนน้ำให้ลูกให้หลานได้เล่น อากาศร้อนๆ อาบน้ำอยู่สวนน้ำ ออนซอนบ้านคาเฟ่ พ่อแม่นั่งท่า สั่งกาฟงกาแฟมานั่งกิน บรรยากาศด้านหน้าก็สวย ด้านหลังแฮงงามคัก ไปเบิ่งออนซอนบ้านคาเฟ่ อาหารการกินเพียบพร้อม ครบวงจร ไปออนซอนบ้านคาเฟ่ ตั้งแต่ 28 มีนาเป็นต้นไป เปิดอย่างเป็นทางการครับ 28 มีนา ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ ทางบ้านเฮา ทางศรีเชียงใหม่ เวียงจันทน์ ท่อกันทุกอย่างทุกแนว 18 องศาครับ 18 องศา อุณหภูมิจะเริ่มสูงขึ้นครับ อุณหภูมิตั้งแต่เช้ามื้อนี้เป็นต้นไปจะเริ่มฮ้อนขึ้น ฮ้อนขึ้น ฮ้อนขึ้นซะนี่บาดเนี่ย จากหนาวเลยพี่น้อง จากเย็นมา 2-3 มื้อ บาดนี้จะเริ่มฮ้อนขึ้นคือเก่าครับ เอาเตรียมรับสถานการณ์ เดินทางไปไสมาไส อยู่นำฮั้วนำสวน อย่าขาดน้ำก็แล้วกัน อย่าขาดน้ำครับ ข้ามไปทางภูเรือครับ ภูเรือว่าจั่งใด ภูเรือผาตากเสื้อ ภูเรือกับผาตากเสื้อเช้ามื้อนี้ครับ อุณหภูมิท่อกัน 15 องศาครับ 15 องศา บ้านเฮาภาคพื้นดินครับ ภาคพื้นดิน 18 องศา นี่ทางศรีเชียงใหม่ ทบ สังคม โพธิ์ตาก ภาคพื้นดิน 18 ภาคอากาศยอดภูผาตากเสื้อ ภาคอากาศยอดภูภูเรือครับ 15 องศาพี่น้อง เย็นกว่าทางภาคพื้นดิน 3 องศา ความแตกต่างบ่มีฝนคือกัน ประมาณนั้น ข้ามไปทางญี่ปุ่นจักหน่อย ญี่ปุ่นว่าจั่งใดครับ ญี่ปุ่น เดี๋ยวนี้ญี่ปุ่น 8 โมงกว่าๆ ครับ หนาวเย็นกว่าทางผาตากเสื้ออยู่น้อยเดียว ผาตากเสื้อ 15 ญี่ปุ่นเดี๋ยวนี้เช้ามื้อนี้ครับ ไม่มีฝนคือกัน วันเสาร์มื้อนี้ 8 โมงกว่า 14 องศา ผาตากเสื้อภูเรือ 15 ญี่ปุ่น 14 ครับ ไปเบิ่งทางยุโรปครับ ยุโรปว่าจั่งใด ทางสวิตเซอร์แลนด์ โลกใบเดียวกันครับ สวิตเซอร์แลนด์หนาวก่อนหมู่ ฝนบ่ตกคือกัน กำลังจะฮอดตี 1 ทางสวิตเซอร์แลนด์ครับ 11 องศา 11 องศาเซลเซียส เย็นกว่าทางภูเรือ เย็นกว่าทางญี่ปุ่น 3 องศา โลกใบเดียวกัน ความแตกต่างกันเอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 22 ประจำเช้าวันที่ 22 มีนาคม พุทธศักราช 2568 ตรงกับวันเสาร์ แรม 9 ค่ำ เดือน 4 ปีมะโรงครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีมื้อนี้บอกว่าห้ามทำการมงคลทุกอย่างทุกแนว ห้ามเฮ็ดงานมงคลครับ ขึ้นเฮือนใหม่ จัดงานดองงานแต่ง ยกเสาเอกเสาโท ตั้งศาลต่างๆ บ่ดีจักอย่างครับ ห้ามทำการมงคลทุกอย่างทุกแนว มื้ออื่น อ้อ วันแก้ไขครับ 22 ห้ามทำการมงคล นี่ครับ ถูกต้อง โลกาวินาศ โลกาวินาศ ห้ามทำการมงคลทุกอย่างทุกแนว มื้ออื่น วันอาทิตย์ 23 จัดงานดองมื้อนี้เตรียมงานครับ เพราะว่าเฮ็ดงานมงคลบ่ได้ มื้ออื่นดีปานหยัง มื้ออื่น 23 วันอาทิตย์ครับ จัดงานดองงานแต่ง แต่งงานสู่ขอหมั้นหมาย ไปขอสาวขอบ่าวดี ฉลองยศตำแหน่งดี ฉลองตำแหน่งผู้ใหญ่บ้านกำนัน ฉลองตำแหน่งผู้ซ่อย ฉลองตำแหน่งนั้นตำแหน่งนี้ดีปานหยัง มื้ออื่นวันอาทิตย์ วันอาทิตย์ครับ มื้ออื่น ฉลองตำแหน่งดี จัดงานดองงานแต่งสู่ขอหมั้นหมายหมั้นสาวหมั้นบ่าวดี นั่นคือมื้ออื่น อยากได้แหวนหมั้น อยากได้ทองหมั้นก็ไปโลดพี่น้องเวียงจันทน์ อยู่ฮ้านขายคำแม่กองแพงคำผิวครับ ตลาดเช้านครหลวง แล้วก็วันจันทร์ 24 เป็นมื้ออุบาทว์ ห้ามทำการมงคล วันจันทร์อย่าไปเฮ็ดงานมงคลเด้อพี่น้องเอ้ย อุบาทว์ครับ อุบาทว์ ห้ามทำการมงคล วันอังคาร 25 มีนา วันอังคาร 25 มีนาครับ ทวงหนี้ดี จู่โจมดี ออกรบดี ประมาณนั้น 26 มีนา 26 มีนาตรงกับวันพุธ อุปสมบท บวชดีครับ อุปสมบทให้ลูกให้หลานดี เฮ็ดสัญญงสัญญาการซื้อการขายดี กู้ยืมดี ร่วมหุ้นส่วนค้าขายธุรกิจดี นั่นคือวันพุธ พี่น้องก็ลองพิจารณาเบิ่ง บอกไว้ล่วงหน้า 4 มื้อ 5 มื้อ พี่น้องจะเฮ็ดหยังก็ลองพิจารณาเบิ่งครับ ไม่เชื่ออย่าลบหลู่ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี เพิ่นบอกไว้ว่าจั่งซั้น แต่ว่าบักคำน้อย อีน้าน้อยเฮาเกิดมามื้อคืนนี้ครับ คลอดมามื้อคืนนี้ คลอดอยู่โรงพยาบาล ลืมตาเบิ่งโลก เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับครอบครัวครับ ขอแสดงความดีใจนำ ได้หลานชาย ได้หลานสาว บ่ว่าอยู่โรงพยาบาล คลอดอยู่โรงพยาบาล คลอดอยู่ใดก็ตามแต่ครับ ทั่วโลกใบนี้ แต่ละประเทศ แต่ละตำบล แต่ละอำเภอ แต่ละจังหวัด ได้หลานชาย ได้หลานสาว ว่าจั่งใด อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ หลานชายบักคำน้อยดวงวาสนาครับ ได้หลานชาย ผู้ใดได้หลานชายยกมือขึ้นจักหน่อย ทราบลาบครับ ได้หลานชายดวงวาสนาใหญ่ขึ้นมา ตั้งแต่น้อยจะเลี้ยงยาก บักคำน้อยเฮาครับ ตั้งแต่น้อยจะเลี้ยงยากจักหน่อย มักจากถิ่นที่อยู่ ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน ฐานะการเงินดี เฉลียวฉลาด มีสติปัญญา ความคิดอ่านว่องไว ตรงไปตรงมา บ่ก้มหัวให้ผู้ใด เว้าจากินใจคนครับ มีลางสังหรณ์ ความจำดี คาดการณ์ได้แม่นยำรอบคอบ มีความรู้ดี มักต่อสู้ กล้าหาญยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้หลานสาวได้อีน้อยครับ ใหญ่ขึ้นมาเป็นคนมีเหตุมีผล ละเอียดละออมัธยัสถ์ ต้องเพิ่งเจ้าของ มีจิตใจเข้มแข็ง กล้าคิดกล้าเฮ็ดกล้าทำครับ โอ้ หลานสาวผู้นี้ต้องส่งไปเรียนกฎหมายครับ จะได้เป็นอัยการผู้พิพากษา นี่ละเอียดละออมัธยัสถ์ มีจิตใจเข้มแข็ง กล้าคิดกล้าเฮ็ดกล้าทำ มักเรียนหนังสือ เรียนดีพร้อม มีจิตใจหนักแน่น มีคุณธรรม จริงจังจริงใจ มีความรับผิดชอบสูง มีการศึกษาดี จะมีชื่อมีเสียง เป็นครูบาอาจารย์คนดี มักอยู่เบื้องหลัง เก็บเนื้อเก็บตัวยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันเสาร์ครับ ที่เกิดวันเสาร์ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอน นี่ ตื่นสวยเทวดาเพิ่นจ่มครับ คนเกิดวันเสาร์มื้อนี้ยกมือขึ้นจักหน่อย ท้าวเฮืองท้าวหมอนอย่าฟ้าวยก เอามือลง ทางตลาดสวนมอน บ่ได้เกิดวันเสาร์ พู้น มื้ออื่นพู้น ค่อยสิแม่น อย่าหลงมื้อ อย่าหลงมื้อ เฮ็ดเวียกหลายจนหลงมื้อ ท้าวเฮืองเฮาอะ อย่าหลงมื้อก็แล้วกัน เอาละครับ คนเกิดวันเสาร์มื้อนี้ครับ พ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งใด พี่น้องที่เกิดวันเสาร์หลายพลคนเกิดวันเสาร์ครับ ดวงวาสนาคนเกิดวันเสาร์ มีความพึงพอใจในผลงานของเจ้าของ จะได้รับมอบหมายให้เจรจาประสานงานสำคัญครับ มีโอกาสได้ใช้ความรู้ความสามารถได้อย่างเต็มพิกัด ข่าวลือด้านความรัก วุ่นวุ่นวายวายเบาบางลงครับ ความค้างแคลงใจถูกขจัดออกไปจนเบิดสิ้น มีโชคด้านอาหารการกิน มีงานใหม่ๆ การเงินหมุนเวียนดี จะได้ศึกษาอบรมวิชาแปลกๆ จะได้สิ่งของเก่าๆ สิ่งเก่าๆ ที่เฮ็ดไว้แต่ก่อนจะเกิดเป็นเรื่องขึ้นมาครับ เรื่องร้ายๆ จะกลายเป็นเรื่องดี ยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันเสาร์ พ่อแม่ครูบาอาจารย์บอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้เพิ่นเปิดคลินิกตามปกติวันเสาร์ อยากแวะฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปแวะฉีดได้อยู่คลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ วันนี้ในอดีตครับ ย้อนไป พาพี่น้องย้อนไปจักหน่อย เกี่ยวกับน้ำ น้ำ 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 เกี่ยวกับน้ำครับ ให้ความสำคัญกับน้ำ เป็นปัจจัยสำคัญ คน สิงสารสัตว์ขาดน้ำบ่ได้ ขาดน้ำตายโลดพี่น้องเอ้ย บ่ว่าต้นไม้เหี่ยวตอบสอบโลด 2 มื้อ 3 มื้อ บ่ได้หดต้นไม้ คนคือกัน บ่ได้กินน้ำมื้อหนึ่งนี่ หัวอยู่บ่ได้แล้วครับ เป็นปัจจัยสำคัญที่สุดในการดำรงชีพ บ่ว่ามด บ่ว่า แม่นบ่ว่าสิงสารสัตว์ทุกชนิดทุกประเภท ขาดน้ำบ่ได้ครับ อย่ามองข้ามก็แล้วกัน น้ำเป็นปัจจัยสำคัญ เพราะฉะนั้นปีพุทธศักราช 2535 ครับ ปีพุทธศักราช 2535 22 มีนาคม องค์สมัชชาครับ ยูเอ็นครับ สมัชชาสหประชาชาติ หรือว่ายูเอ็น 22 มีนาคม 2535 เพิ่นได้กำหนดให้เป็นวันของโลก วันของโลกสำหรับน้ำครับ World Day for Water ครับ แปลว่าหยังล่ะบาดนี้ World Day for Water แปลว่าอันใดครับ ลูกหลานก็แปลบ่ได้ ต้องถามหนุ่มน้อยกระดานดำมอยซอก ร้านจักรพันธ์ค้าข้าว ลาวแปลเก่ง World Day for Water ครับ นี่แปลว่าหยัง วันของโลกสำหรับน้ำ เพื่อทั้งกระตุ้นให้เกิดการตื่นโตในมวลมนุษยชาติ ทั่วโลกใบนี้ โลกใบเดียวกันครับ ในเรื่องของการอนุรักษ์น้ำและการพัฒนาแหล่งน้ำ อย่าถมห้วยถมคลอง พัฒนาแหล่งน้ำ ดูแลแหล่งน้ำ อย่าให้ตื้นเขิน น้ำปัจจัยสำคัญ ขาดน้ำบ่ได้ ป่า ต้นหมอกต้นไม้ คน สิงสารสัตว์ทุกอย่างขาดบ่ได้ อย่าให้น้ำเน่าน้ำเหม็นครับ ดูแลน้ำซอยกัน อนุรักษ์แหล่งน้ำซอยกัน อย่าถิ่มของเน่าของเหม็น อย่าเอาเป็ดตายไก่ตายไปถิ่มลงห้วยลงหนอง อย่าเอาเป็ดตายไก่ตายทุกอย่างทุกแนวครับ น้ำเน่าน้ำเหม็น ปล่อยลงแม่น้ำโขงจั่งซี้ ว้าย ถือว่าผิดหลัก ถือว่าบ่อนุรักษ์น้ำซะกัน เฮ็ดให้ปลาตายครับ สารพัดนึกโอสถ แม้กระทั่งเอาพวกขวดพวกแก้ว ยาพ่น ยาฆ่าหย้งฆ่าหญ้าครับ ไปล้างอยู่นำแม่น้ำ ล้างอยู่นำห้วยนำหนองนี่ครับ อันตรายคัก ปลาอยู่บ่ได้ สิงสารสัตว์อยู่บ่ได้ ล้มหายตายจาก อันตรายครับ เพราะฉะนั้นอย่ามองข้าม มื้อนี้ถือว่าเป็นวันสำคัญเกี่ยวกับน้ำ อย่าถิ่มขยะมูลฝอยลงแม่น้ำลำคลองพร้อมอีกต่างหาก อนุรักษ์น้ำไว้ เป็นวันของโลกสำหรับน้ำ ยูเอ็นได้ประกาศ 22 มีนาคมของทุกปี เพื่อให้กระตุ้นให้แท้เฮาเจ้าข้อยตื่นโต มนุษย์ได้ตื่นโตในเรื่องการอนุรักษ์แหล่งน้ำและการพัฒนาแหล่งน้ำครับ เอามาเว้าสู่กันฟังครับ 22 มีนาคมของทุกปี ให้ความสำคัญเกี่ยวกับแหล่งน้ำจักหน่อย แต่ว่าพี่น้องอยากจกสระ อยากขุดสระก็บ่ต้องคิดยาก บริษัทยักษ์ใหญ่พร้อมที่จะพัฒนาแหล่งน้ำให้กับพี่น้อง สระอยู่ฮั้วอยู่สวนอยู่ไฮ่อยู่นาตื้นเขิน กดมาเบอร์นี้โลด 081 601 6232 บริษัทยักษ์ใหญ่พร้อมที่จะไปขุดสระปูสระปลาให้กับพี่น้อง ฮอดฮั้วฮอดสวน ฮอดไฮ่ฮอดนา ถือว่าการพัฒนาแหล่งน้ำอีกทางหนึ่ง เอาน้ำไว้ใช้ยามแล้งครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น เอาละครับ ถ้ามีข่าวด่วนแจ้งกันเข้ามา 081 601 6232 ขอบุญขอบคุณโยมพ่อผู้ใหญ่บ้านโยมแม่กำนันครูบาอาจารย์ หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าวครับ ทางพู้นครับ ทางอำเภอเมืองหนองคายครับ อำเภอเมืองหนองคายหลายๆ หมู่บ้านนำกัน หลายๆ หมู่บ้านทางอำเภอเมืองหนองคาย ทางบ้านดง ทางอำเภอเพ็ญฟังก็ได้ ทางเมืองอุดรฟังได้บางส่วนครับ ขอบุญขอบคุณหลายๆ ทางอำเภอบ้านผือ พร้อมอีกต่างหาก น้ำโสม นายุง นางัว พี่น้องทางอำเภอสังคม พี่น้องทางบ้านดงต้อง ห้วยไซงัว บ้านผาตั้ง ผู้ใหญ่บ้านบ้านผาตั้ง พร้อมทีมงานเสือดำ นี่เพิ่นกำลังดูแลป่าไม้อยู่ ดูแลไฟป่าพร้อมอีกต่างหาก ซอยกันร่วมด้วยช่วยกันกับทีมงานไฟป่าทางผาตั้งครับ มาทางอำเภอศรีเชียงใหม่ หลายๆ หมู่บ้าน ท่านกำนันผึกกำลังเปิดดังๆ ทางบ้านพัดพร้าว กำนันผึกเปิดดังฟังชัดเจน ผู้ใหญ่ตุ๊พร้อม ผู้ใหญ่วิชัยบ้านโคกหนองแวงพร้อม ผู้ใหญ่ใสบ้านป่าสักใต้หมู่ 4 พร้อม นี่กำลังเปิดดังๆ ให้พี่น้องฟังไปพร้อมครับ ขอบุญขอบคุณหลายๆ ทุกเสียงทุกสาย อบต.สกล คนโคกธรรม อยู่ดีมีแฮงบ่เนาะ อบต.สกลเฮา เปิดดังๆ เด้อ อบต.สกล คนโคกธรรม ครูเรือง ป้อมหาน ยกโป้ให้โลด ครูเรือง ป้อมหาน ยกโป้ให้ อบต.สกล เปิดดังๆ ครับ ผู้ใหญ่พร บ้านฝาง ว่าจั่งใด แจ้งกันเข้ามา ผู้ใหญ่มวล ผู้ใหญ่มวล บ้านฝางครับ 99 ปีบวก 8 เฮา ทางบ้านฝาง ขอบบุญขอบคุณพู้นทางบ้านเดื่อ บ้านน้อย บ้านเดื่อ ตำบลบ้านเดื่อ บ้านเดื่อ บ้านเซียนครับ บ้านเทวีดอนขม บ้านดงหวาย หม่องขายไม้เก่าพร้อม ขอบบุญขอบคุณหลายครับ กำลังฟังรายการ เอิ้นให้ลุกปลุกให้ตื่นพี่น้องทางเวียงจันทน์ ทุกตอกซอกฮอม ทุกร้านค้าร้านขาย ทุกตลาดเช้าตลาดสด คิวรถบัสรถเมล์ สามล้อสายใต้สายเหนือ ทุกเขตทุกคิวทางเวียงจันทน์ครับ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่น พี่น้องต่างประเทศฟังทางออนไลน์เฟซบุ๊ก ไลฟ์สดเฟซบุ๊กพร้อม ออนไลน์พร้อม อยู่ต่างประเทศหลายๆ ประเทศ ทางเกาหลีใต้ ทางไต้หวัน ทางแคนาดา ฝรั่งเศส ทางอเมริกาพร้อมอีกต่างหาก นี่ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นทางอิสราเอลพร้อม เอานายช่างทศไปบอกนายช่างแสงเด้อ นายช่างทศไปบอกนายช่างแสงครับ นี่ฟังทางอินเทอร์เน็ตทางออนไลน์ได้ ขอให้มีโทรศัพท์มีสัญญาณอินเทอร์เน็ตฟังได้ ทางอิสราเอลกำลังเฮ็ดเวียกปลูกบักแตงโมอยู่ครับ นายช่างแสงปลูกบักแตงโม ปลูกบักแตงโมอยู่ทางอิสราเอล ดูแลสวนใหญ่บักแตงโมสนุกกิน จนเบื่อบักแตงโมแล้ว ซั่นว่านายช่างแสงว่าประมาณนั้น นี่ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นฟังได้ชัดเจนครับ ทางอิสราเอล นายช่างทศกดโทรศัพท์ไปเว้าไปว่าสู่กันฟังจักหน่อยกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ เอาละครับ ขอบบุญขอบคุณอีกเทื่อหนึ่งกับเวชภัณฑ์ยากาโน ปอกสอบที่จำกัด ช่วงกำลังถ่าทุกเสียงทุกสาย ไปสำรวจตรวจสอบข่าวๆ ต่างๆ ครับ มีอะไรแหน่ หน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ หน้าหนึ่งไทยรัฐเดลินิวส์เช้ามื้อนี้ครับ ด่วนของไทยรัฐเข้ามา เอาด่วนของไทยรัฐหน้าหนึ่งยังบ่เข้ามาพี่น้องมื้อนี้ ไทยรัฐหลงมื้อหลงปีหรือว่าจั่งใดบ่ฮู้จักไทยรัฐเฮา เอาขออนุญาต นี่มาแล้วครับ มาแล้ว ไทยรัฐเข้ามา ด่วนไทยรัฐเข้ามาแล้วครับ ด่วนไทยรัฐเข้ามาว่าจั่งซี้ เรื่องฮอดถึงโรงพักแล้ว เรื่องถึงโรงพักถึงตำรวจ พ่อตู้ลาวใช้เหรียญครับ ลุงใช้เหรียญสลึง ใช้เหรียญสลึงจ่ายค่าน้ำเต้าหู้ แต่ว่าร้านบ่รับ บ่ขายเต้าหู้ให้พร้อม และก็บ่รับเงินเหรียญสลึง ว่าใช้บ่เป็นว่าซั่นว่า โอ้ย ลาวก็เก็บเงินเหรียญสลึงไว้เนาะ ลาวก็นับแต่เหรียญสลึงหั้นแหล้ว 4 สลึงเป็น 1 บาท 4 บาทเป็น 1 ตำลึงนะ พี่น้องเอ้ย ลาวก็เก็บแต่เหรียญสลึงไว้ เหรียญน้อยๆ เหรียญสลึงอะ ค่าน้ำเต้าหู้เท่าใดว่าซั่นว่า 10 บาท นี่ สมมุติว่า 10 บาท 10 บาทจักเหรียญล่ะครับบัดนี้ โอ้ย ร้านบ่รับ แต่ทางร้านบ่รับเหรียญสลึง ก็เลยเป็นเรื่องเป็นราว แล้วก็ไปแจ้งโรงพักว่าเหรียญสลึงเป็นหยังคือใช้บ่ได้ ร้านค้าเป็นหยังคือบ่เอา นั่นๆ เห็นบ่ เป็นข่าวเด้ครับนี่ เป็นข่าว ย้อนเหรียญน้อยเกินไปบ่ หรือว่าจั่งใด เอ้า เพราะฉะนั้นพิจารณาเด้อ เหรียญสลึงกับเงินคือกันครับ เป็นเงินคือกัน นอกจากนั้นพ้อศพฝรั่ง ฝรั่งคลั่ง เพิ่งถูกจับคดีทำร้าย นี่ เพิ่งถูกจับคดีทำร้ายครับ กัดปากหมอฟันพี่น้องตายปริศนาคาห้องพัก เป็นไปทั่วเนาะ แล้วบ่เคยพ้อก็พ้อบาดนี้ เป็นเรื่องเลยครับ อธิบดีกรมการแพทย์ตรวจเยี่ยมการให้บริการโรงพยาบาลมหาวชิราลงกรณธัญบุรี นี่ก็อีกข่าวหนึ่งของไทยรัฐเช้าวันเสาร์มื้อนี้ครับ นายกรัฐมนตรีตามผลปราบปรามยาเสพติดจังหวัดนครสวรรค์ ยันยาบ้า 20 ล้านเม็ด บ่มีวนของกลางครับ บ่มีคำว่าวนของกลาง นี่คืออีกกรอบหนึ่งข่าวหนึ่งว่าจั่งซั่น นกปากห่างนับหมื่นโตครับ นกปากห่างนับหมื่นโต หลวงพี่หลวงพ่อจนหนี อยู่บ่ไหวครับ ยึดพื้นที่วัดป่า ทนเสียงบ่ไหว ย้านเป็นโรค หนีไปจำวัดหม่องอื่น แสดงว่าแพ้นกปากห่าง นกปากห่างยกทัพบุกวัด หลวงพี่หลวงพ่ออยู่บ่ได้ ไปออดหลอด ต้องไปหนีจำพรรษาอยู่วัดอื่น พี่น้องเอ้ย นกปากห่างยึดวัด จั่งซี้ก็มีคือกัน บาดเนี้ยต่อไปย้านนกพิราบอยู่ นกพิราบนี่ก็หลาย ยึดเฮือนยึดบ้านแถวเจ้าข่อย ให้ระวังครับ ให้ระวังจักหน่อย ยิงสนั่นป่า ยิงสนั่นป่าครับ สู้กันแบบปานในหนัง สู้กันปานในหนังระหว่างเจ้าหน้าที่กับโจรครับ เจ้าหน้าที่กับโจรสู้กันสนั่นหวั่นไหวอยู่ในป่า ทหารปะทะแก๊งยาเสพติด 2 มื้อ ปานหนังตัวนี้เนาะ ปานหนังครับ เพชรตัดเพชรบ่ หรือว่าจั่งใดในสมัยก่อนน่ะ หรือว่าแปดเหลี่ยมสิบสองคม หรือว่าหนังเรื่องทอง หรือหยัง โอ้ สารพัด สู้กันอยู่ในป่าครับ สนั่นหวั่นไหว ปะทะกับแก๊งยาเสพติด 2 มื้อ ปลิดชีพคนร้ายสามศพ ตายอยู่ในป่าครับ ยึดยาบ้าเต็มเป้ นี่ ปานในหนัง ปานในหนังบู๊ครับ หนังบู๊ไทย สมัยก่อน นี่คือข่าวจากด่วนของไทยรัฐเข้ามาครับ จากไทยรัฐมาหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ครับ หน้าหนึ่งเดลินิวส์เช้ามื้อนี้ว่าจั่งใด ไปฟังพร้อมกันครับ เดลินิวส์หน้าหนึ่งมื้อนี้ว่าจะรีดข้อมูลเจ้าหนี้ รับจำนำสร้อยนาฬิกา เค้นซุงไขปมเพชรปลอม ไล่เส้นทางเงินละเอียดยิบ นายกรัฐมนตรีดินเนอร์ แกนนำพรรคร่วมรัฐบาล วิโรจน์บอกว่าเห็นแก่ตัวซักฟอกอยู่บ่ไหว อ้าว เป็นข่าว นายกตะลุยด่าน ยึด 4,400 ล้าน ยึด 4,400 ล้าน ผู้ต้องหานับแสน เข้มปราบยานรก เป็นข่าว เซ็งงบหน่อย 98 ล้าน สกัดปลาหมอคางดำ เปิดซื้อทั่วไทย 86 จุด ประมงงัดเจ็ดมาตรการครับ เกี่ยวกับปลาหมอคางดำ จู่โจมค้นสองจุด จับสามเว็บพนันใหญ่ ล็อกสมุนนายทุนครับ ตะลึง เฮ็ดครบวงจร เงินสะพัด 700 ล้านบาทต่อปี นี่คือข่าวจากหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ กรอบรองกรอบย่อยมีแน่ครับ กรอบรองกรอบย่อย ลากคอสอบเกาลูดเจ้าหนี้ ดิว อริสรา ประเดิม ซุงกองปราบคาใจเพชรปลอม ประสานแบงก์เช็คเส้นเงินครับ นี่ก็อีกกรอบหนึ่ง ประธานสภาผู้แทนราษฎรวันนอร์มั่นใจ ซักฟอกบ่มีปัญหา เริ่มมื้อแรก ลากยาวจนฮอดตี 5 วิโรจน์จวก นายกบ่อึด ประมาณนั้น เอ้า นี่คือวิชาการเมืองครับ วิชาการเมือง ฝ่ายค้านก็ว่าฝ่ายค้าน ฝ่ายรัฐบาลก็ว่าฝ่ายรัฐบาล เอิ้นว่าเทคนิคและวิธีการของวิชาการเมือง เกี่ยวกับรัฐศาสตร์การเมือง โดยเฉพาะเอามาเว้าสู่ฟัง คอการเมืองมักปานหยัง เกี่ยวกับฝ่ายค้านฝ่ายรัฐบาลครับ เป็นเรื่องปกติในการปกครองระบอบประชาธิปไตย ไม่ต้องตื่นเต้น ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีเอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ พู้นครับ ไปทางหาดทรายทอง บ้านหัวไซ ไปอาบน้ำพร้อม มื้อนี้จะเริ่มฮ้อนคืนแล้วครับ เริ่มฮ้อนคืน มื้ออื่นแฮ่งฮ้อน มื้อต่อไปแฮ่งฮ้อน นั่นแหละครับ อาบน้ำ ยามมื้อแลงช่วงบ่ายๆ ช่วงบ่ายๆ หายามมื้อแลงครับ ไปกินข้าวแลงซุมกัน ไปทางหาดทรายทอง บ้านหัวไซ นายกแดงผู้บริหารจัดการเจ้าเก่า และก็มื้อนี้ทางผู้ใหญ่สมพงษ์ บ้านกองนาง หมู่ 10 ผู้ใหญ่สมพงษ์พร้อมลูกหลานครับ ผู้ใหญ่สมพงษ์บ้านกองนาง หมู่ 10 เพิ่นมาเปิดร้านขายไอติม เปิดร้านขายไอติมอยู่หาดทรายทองครับ ย่างลงไปอยู่ทางด้านซ้ายมือ อ่านใหญ่ๆ โลด กรวีไอติมแซ่บ ผู้ใหญ่สมพงษ์ครับ กรวีไอติมแซ่บ ผู้ใหญ่สมพงษ์พร้อมบริการแล้วมื้อนี้ อยู่ทางด้านซ้ายมือ ย่างลงหาดไป เหลียวเบิ่งป้ายด้านซ้ายมือครับ จะเห็นกรวีไอติม จะเห็นกรวีไอติมของผู้ใหญ่สมพงษ์พร้อมเปิดบริการ พร้อมเปิดบริการครับ ทางหาดทรายทอง บ้านหัวไซ ทุกมื้อตั้งแต่มื้อนี้เป็นต้นไป ได้ยินแล้วก็บอกต่อๆ กันไป นี่คือหาดทรายทอง บ้านหัวไซครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีเอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ ไปทางหาดทรายทอง บ้านหัวไซ เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กน้ำ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจ ได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน 28 มีนาคมนี้ เปิดบริการอย่างเป็นทางการ วัน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า โอ้ย เจ็บท้องแปลก ๆ ไปหาหมอบ่ บ่เป็นหยัง เดี๋ยวกะเซา เอิ้นรถพยาบาลเนาะ บ่ต้อง เดี๋ยวกะเซา ตกบันไดจั่งซี้ ไปโรงพยาบาลเถาะ บ่เอาดอก บ่อยากเสียเงิน โอ้ย ถ้าสิกังวลเรื่องรักษาขนาดนี้ เฮ็ดประกันภัยสุขภาพดีกว่าบ่ครับ เพราะอุบัติเหตุหรือการเจ็บป่วยอาจเกิดขึ้นได้ตลอดเวลา สำนักงาน คปภ. ได้ปรับปรุงแบบประกันภัยสุขภาพใหม่ ให้สามารถวิเคราะห์ เปรียบเทียบ ก่อนตัดสินใจซื้อได้ง่ายขึ้น โดยกำหนดคำนิยามใหม่ ให้ครอบคลุมวิวัฒนาการทางการแพทย์ปัจจุบัน กำหนดผลประโยชน์กรณีผู้ป่วยในออกเป็น 13 หมวด กำหนดเงื่อนไขการต่ออายุกรณีครบรอบปีกรมธรรม์ ขั้นต่ำได้ฮอดอายุ 69 ปี กำหนดเงื่อนไขให้บริษัทรับรองการต่ออายุสัญญากรณีครบรอบปีกรมธรรม์ กำหนดหลักเกณฑ์การมีส่วนร่วมจ่าย และการให้ส่วนลดเบี้ยประกันภัย เพื่อให้เกิดความเหมาะสมและเป็นธรรมกับผู้เอาประกันภัยทุกคน ป๊าด คุ้มครองผลประโยชน์ในการรักษาพยาบาล ทั้งผลประโยชน์ชดเชยสำหรับผู้ป่วยในและผู้ป่วยนอก พร้อมผลประโยชน์เพิ่มเติมอื่นๆ โอเค ข้อยสิเฮ็ดแน่นอน แต่ตอนนี้เอิ้นรถพยาบาลให้ก่อนเด้อ อุ่นใจเรื่องค่ารักษาพยาบาลด้วยประกันภัยสุขภาพ สอบถามข้อมูลเพิ่มเติมได้ที่บริษัทประกันภัยที่ท่านวางใจ หรือสายด่วน คปภ. 1186 นั่นแหละครับ สายด่วน คปภ. 1186 พี่น้องปรึกษาได้ สอบถามได้ครับ สายด่วน คปภ. 1186 กำลังจะฮอดเทศกาลสงกรานต์ปีใหม่ไทยครับ อย่ามองข้าม ต้องถามว่า พรบ.รถเบิดละบ่ ประกันภัยทุกอย่างทุกแนวอยู่ในครอบครัวเจ้าของ นาย ก นาย ข พ่อแม่เบิดละบ่ หรือว่าจั่งใด ก็ลองถามเบิ่งครับ เบิดแล้วฟ้าวไปต่อ ถ้ายังบ่ได้เฮ็ด ฟ้าวไปเฮ็ด ฟ้าวไปเฮ็ด อย่ามองข้ามความปลอดภัยก็แล้วกัน โดยเฉพาะอุบัติเหตุส่วนบุคคลครับ อุบัติเหตุส่วนบุคคล 200 บาท ถือบัตรประจำตัวประชาชนพร้อมเงิน 200 พาลูกพาหลานไปเฮ็ดอยู่ไปรษณีย์ก็ได้ครับ ไปรษณีย์ก็ได้ ไปธนาคารออมสินก็ได้ ธนาคารกรุงไทยก็ได้ เคาน์เตอร์เซอร์วิสก็ได้ ด้วยความเป็นห่วง จากสายด่วนประกันภัย 1186 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท พี่น้องจะได้สบาย อย่ามองข้ามความปลอดภัยโดยเด็ดขาดครับ ฝากพี่น้องไว้ แต่ว่าอยากได้เนื้อสดๆ บ่ต้องคิดยาก ไปเอาอยู่อูดเนื้อสด เนื้อลาบ เนื้อก้อย เนื้อต้ม เนื้อปิ้ง เนื้อย่าง เนื้องัวน้อย แซ่บๆ อูดเนื้อสดทางโค้งบ้านพร้าว เบอร์โทรเบอร์นี้โลด 095 329 5764 ครับ 095 329 5764 แต่ว่า 28 มีนาที่จะถึงนี้ อย่าลืมไปม่วนไปซื่นพาลูกพาหลาน คาดว่าน่าจะฮ้อนแล้วครับ 28 มีนาจั่งใดก็ฮ้อนคักๆ ไปเล่นสวนน้ำครับ พาลูกพาหลานไปเล่นสวนน้ำ ไปกินข้าว สวนอาหารครบวงจร งานฉลองตำแหน่ง หรือว่างานวันเกิด นี่บ่ต้องคิดยาก ไปสวนอาหารครบวงจรครับ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ ออนซอนบ้านคาเฟ่ มีเครื่องเล่น โดยเฉพาะสวนน้ำให้กับลูกกับหลาน ให้พ่อให้แม่ไปนั่งเฝ้า นั่งเฝ้ากินข้าวซุมกันไปพร้อม กินอาหารไปนำ กินกาฟงกาแฟสั่งได้ ซุมงามๆ ครับ ด้านหน้าก็ว่างามคัก ด้านหลังพันแฮงสวยไปหน้า เจ๊ลักกี้ หรือว่ายายพันธุ์อีสานบ้านทุ่ง พร้อมลูกพร้อมหลาน พร้อมทีมงานต้อนรับเข้าสู่ออนซอนบ้านคาเฟ่ ตั้งแต่ 28 มีนาคมนี้เป็นต้นไป เปิดอย่างเป็นทางการ เบอร์โทรศัพท์จองโต๊ะฉลองวันเกิดจักหน่อย จองซุ้มเอาไว้นั่งฉลองวันเกิด ได้บรรยากาศกินบรรยากาศ บ่ว่ายามมื้อเว็น บ่ว่ายามมื้อแลงครับ 082 บ่ว่ายามมื้อเที่ยงพร้อม 082 457 1145 082 457 1145 ครับ หม่องจอดรถจอดลากว้างขวางสะดวกสบาย หายห่วง นี่คือออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ เดินจอดรถสะดวกสบาย หายห่วงครับ บรรยากาศสไตล์เกาหลี ธรรมชาติที่สวยงาม พี่น้องไปเบิ่งซะก่อน พี่น้องไปเบิ่งครับ ไปเบิ่งแล้วจะ โห บ้านโคกหนองแวงก็มีสวนอาหารงามปานนี้ตั๊ว เพิ่นว่า ออนซอนบ้านคาเฟ่ครับ ออนซอน ไปออนซอนนำกัน ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ 0824571145 บันทึกเบอร์โทรเบอร์นี้ไว้ ออนซอนบ้านคาเฟ่ ไว้ในโทรศัพท์ ปักหมุดไว้เลยครับ 0824571145 0824571145 มีงานเลี้ยงงานสังสรรค์ขึ้นฮอดขึ้นหา ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ตำบลพันพร้าว ศรีเชียงใหม่ จังหวัดหนองคาย เข้าทางสามแยกไปรษณีย์ครับ ไปตามป้าย เพิ่นเขียนป้ายบอก สามแยกไปรษณีย์ เลี้ยวไปทางโพธิ์ตาก ถนนศรีเชียงใหม่โพธิ์ตากไปรษณีย์ครับ จะเห็นป้ายบอกทางไปออนซอนบ้านคาเฟ่เป็นระยะระยะ ไปตามลูกศร ไปตามป้ายนั่นแหละครับ พี่น้องจะเห็นโลด ฮอดหม่องฮอดที่ ออนซอนบ้านคาเฟ่ ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ กลับมาทางงานบุญงานการกุศลต่างๆ ถ้าพี่น้องมีข่าวบุญแจ้งกันมาบอกกันเข้ามาครับ ทุกหมู่บ้านทุกตำบล เอาสายนี้เข้ามา ขออนุญาตรับสาย หวัดดีครับ หวัดดีครับ สวัสดีจ้าอาจารย์ ครับ เพราะว่าเมื่อวานนี้ฉันไปเพ่นลูกมา ฉันเห็นบัตรประชาชนเพิ่นเหี่ยอยู่หม่องนั่น บ้านป่าสักใต้นี่ โอ้ บัตรประชา วันนี้ฉันสิไปเพ่นแล้วฉันสิเอาไปฝากไว้ 96.5 ให้เพิ่นไปเอาอยู่หั่นเด้อจ้า ครับ ครับ ลาวชื่อหยังเนาะ ชื่ออีหยังบุ ฉันจำบ่ได้ เพราะว่าอยู่หมู่ 5 แหม อยู่หมู่ 5 บ้านใดครับ บ้านอัน บ้านป่าสักใต้บ่ คือบ้านหม้อนี่ล่ะ อ๋อ ครับ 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 เอามาฝากไว้ก็ได้ครับ อยากรู้จักชื่อเพิ่น ได้ยินชื่อเพิ่นสิได้ฟ้าวมาเอา จ้า ครับ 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 เฮ็ดบัตรเหี่ยครับ เฮ็ดบัตรเหี่ย แล้วคิดว่าอยู่หมู่ 5 หมู่ 5 บ้านใดเนาะ บาดนี้เนาะ หมู่ 5 ตำบลกองนางบ่ หรือว่าหมู่ 5 ตำบลบ้านหม้อ หรือว่าหมู่ 5 ตำบลหนองปลาปาก ประมาณนี้ล่ะ เอา เพราะฉะนั้น เอามาเก็บทรัพย์สินคนอื่นได้ เอามาฝากไว้ ได้บุญได้กุศลนำกันครับ เจ้าของเพิ่นจะได้มาเอา ฝากไว้ทาง 96.5 บัตรประจำตัวประชาชนหายครับ นี่ล่ะ ดูแลบัตรเอกสารสำคัญต่างๆ พี่น้องอย่ามองข้าม ความปลอดภัยโดยเด็ดขาด เหี่ยแล้ว เสียแล้ว หายแล้วเนี่ย โอ้ ไปเฮ็ดใหม่ก็เสียเวลา เสียหลายอย่างหลายแนวครับ ตามมา เอาละครับ ได้เวลาไปเอาบุญนำกัน มื้อวาน บุญวันที่ 9 เมษาครับ ทางดอนป่าเปื่อย บุญวันที่ 9 เมษาทางดอนป่าเปื่อยครับ มื้อวานประชุมคณะกรรมการ นายก อบต. บ้านหม้อนั่งหัวโต๊ะ นายก อบต. นายกอภินันท์บ้านหม้อนั่งหัวโต๊ะ เป็นประธานครับ นอกจากนั้นกำนันตำบลบ้านหม้อ พร้อมผู้ซอยผู้ใหญ่บ้านทุกหมู่บ้านในเขตตำบลบ้านหม้อครับ จัดงานวันที่ 9 เมษา อยู่ทางดอนป่าเปื่อย เพราะฉะนั้นเริ่มตั้งแต่พี่น้องเดินทางออกจากเฮือนจากบ้านครับ เดินทางออกจากบ้านมาตักบาตร เฮ็ดบุญหาบรรพบุรุษ ทำบุญหาบรรพบุรุษ พ่อแม่ญาติพี่น้องบรรพบุรุษที่เบิดอายุขัยครับ เพิ่นจะได้มารับส่วนบุญส่วนกุศล ทุกสารทิศจะหลั่งไหลมาทางดอนป่าเปื่อย มาพี่น้องมาตักบาตรก็มารับส่วนบุญส่วนกุศล ไปหาพี่น้อง พ่อแม่ปู่ย่าตายายบรรพบุรุษเบิดสู่ผู้สู่คนครับ จะได้มารับส่วนกุศลบุญกองใหญ่ทางดอนป่าเปื่อย วันที่ 9 เมษายน มาเช้าออกจากบ้านประมาณ 6 โมงกว่าๆ มาฮอดดอนป่าเปื่อย 7 โมงครับ หลวงพี่หลวงพ่อทั้งเบิด ประธานฝ่ายสงฆ์ครับ ประธานฝ่ายสงฆ์นี่ทางหลวงพ่อฉลวย อาชิโต เจ้าอาวาสวัดโนนหินเสือ เป็นประธานฝ่ายสงฆ์ งานวันที่ 9 เมษาดอนป่าเปื่อยครับ งานทำบุญตักบาตรหาบรรพบุรุษ หลังจากนั้นครับ พระสงฆ์จำนวน 15 รูป จะขึ้นสะพานครับ จะขึ้นสะพานบิณฑบาตอยู่เทิงสะพาน พี่น้องมาฮอดก่อนก็ได้ย่างขึ้นสะพานไปเตรียมตักบาตร ท่านพระอาจารย์พวงวัดถ้ำฮ้านครับ 15 รูป ก็มีพ่อแม่ครูบาอาจารย์ ท่านพระอาจารย์พวงวัดถ้ำฮ้าน ท่านพระอาจารย์เด็ดวัดผาตากเสื้อ นี่ครับ ท่านพระอาจารย์สิริวัดเทพนิมิตร อำเภอบ้านผือ ท่านพระอาจารย์นัดวัดถ้ำแก้ว อำเภอบ้านผือ วัดถ้ำแก้ว อำเภอบ้านผือ ท่านพระอาจารย์บุเรียน วัดป่าภูกระแต และก็ทางวัดวิปัสสนาผาชัน ท่านพระอาจารย์ประยูรพร้อม มาบิณฑบาตเทิงสะพานครับ ทางบ้านปากมาง ท่านพระอาจารย์โต ท่านพระอาจารย์โตวัดธาตุปากมางครับ มาบิณฑบาตเทิงสะพาน ลูกศิษย์ลูกหาท่านพระอาจารย์โตทุกสารทิศ มาตักบาตรกับท่านพระอาจารย์นำ วันที่ 9 ครับ วันที่ 9 เมษา อยู่เทิงสะพานดอนป่าเปือย วันพุธครับ วันพุธแก้ไข วันพุธที่ 9 เมษา เพราะฉะนั้นมื้อราชการ มาตักบาตรนำกัน มาบุญนำกัน หลังจากนั้นครับ หลวงพี่หลวงพ่อตักบาตรลงมาข้างล่างเรียบร้อย ในขณะหลวงพี่หลวงพ่อฉันภัตตาหาร ทางนายก อบต. แล้วก็นายก อบจ.หนองคาย นายกวุฒิไกร ช่างเหล็ก นายก อบจ.หนองคายคนใหม่ครับ เดินทางมาฮอดดอนป่าเปือย มากล่าวเปิดงาน มากล่าวเปิดงานดอนป่าเปือย เรียบร้อย ทางคณะกรรมการจิตอาสา นายก อบต. บ้านหม้อ จะมอบ นี่ จะมอบเอกสารสำคัญๆ เกี่ยวกับการพัฒนาดอนป่าเปือยให้กับนายก อบจ. ขั้นตอนต่อไป หลังจากนั้นหมอลำบุญช่วง เด่นดวง ขึ้นฮ้านขึ้นเวทีครับ หมอลำบุญช่วง เด่นดวง พ่อตู้แม่ใหญ่เด้อ อยากเบิ่งหมอลำบุญช่วง เด่นดวงครับ โตเป็นๆ มาทางดอนป่าเปือย มาทางดอนป่าเปือยครับ ลำม่วนได้ฟ้อนเกี่ยวกันโลดแน่นอนละ บุญช่วง เด่นดวงขึ้นฮ้านครับ ประมาณ 9 โมงกว่า ฮอดประมาณเที่ยง ประมาณนี้ หลังจากนั้นเฮ็ดบุญเบิดมื้อครับ พี่น้องมาเที่ยวมาเฮ็ดบุญเบิดมื้อ มาเฮ็ดบุญเบิดมื้อ จนฮอดยามมื้อแลง เบิ่งหนังจากแอร์ภาพยนตร์บ้านหัวทรายครับ แต่ว่ายามมื้อเช้าโรงทานเพียบเด้พี่น้อง โรงทาน คนมีบุญได้มาเฮ็ดโรงทาน ทางดอนป่าเปือย ขออนุญาตแจ้งรายชื่อ ท่านพระอาจารย์โต้งวัดหาดปทุมก็ได้มาบิณฑบาตทางดอนป่าเปือยคือกัน วันที่ 9 ท่านพระอาจารย์โต้ง เจ้าอาวาสวัดหาดปทุมครับ พี่น้องวัดหาดปทุม คุ้มหาดปทุม มาตักบาตรนำกัน มากินข้าวโรงทานนำกัน โรงทานจากวัดหาดปทุมครับ ท่านพระอาจารย์โต้งแจ้งกันเข้ามามื้อวานนี้ครับ โรงทานน้ำกรดหยอดยาง ร้านน้ำกรดหยอดยางบ้านท่ากฐิน โรงทานไอติมกะทิสดหนึ่งถังครับ วันที่ 9 เมษาอยู่ดอนป่าเปือย นี่ท่านพระอาจารย์โต้งแจ้งรายชื่อคนมีบุญ ได้บุญได้กุศล ค้าขายร่ำรวยเด้อ ขายดิบขายดีครับ อยากได้น้ำกรดหยอดยาง เจ้าของสวนยาง ไปเอาอยู่น้ำกรดหยอดยางบ้านท่ากฐิน เพิ่นเฮ็ดโรงทานดอนป่าเปือย ไอติมกะทิสดหนึ่งถังใหญ่ สอง โรงทานที่สองครับ นายสุรเชษฐ์ ดวงหทัยพรสุข พร้อมครอบครัว โรงทานไอติมกะทิสดอีกหนึ่งถัง สาม แม่ณัฐวรรณครับ แม่ณัฐวรรณ วงศ์ลักษณ์ตระกูล จากอุดรธานี โรงทานลูกชิ้นทอด นี่คือโรงทานที่สาม โรงทานที่สี่จากวัดหาดปทุมครับ ท่านพระอาจารย์โต้งแจ้งกันเข้ามา โรงทานที่สี่ โรงทานขนมครก โรงทานขนมครก จากวัดหาดปทุมครับ มาเฮ็ดบุญทางดอนป่าเปือย มาตั้งโรงทานนำกัน เทวดาฟ้าดินจงเป็นพยาน นี่คือคนมีบุญ ได้มาตั้งโรงทาน บ่อึดบ่อยาก บ่ทุกข์บ่ยากจักเทื่อ บ่ว่าเกิดชาติใด ยามใดก็อย่าครับ มั่งมีสีสุขตลอดไป เต็มอึ้งตึงกองบุญกองกุศล และก็โรงทานที่ห้า ผู้ใหญ่สมพงษ์บ้านกองนางหมู่ 10 โรงทานที่ห้าครับ ผู้ใหญ่สมพงษ์บ้านกองนางหมู่ 10 แจ้งมาบอกว่าตั้งโรงทานอยู่ดอนป่าเปือยวันที่ 9 เมษา โรงทานกรวีไอติม ผู้ใหญ่สมพงษ์บ้านกองนางหมู่ 10 สูตรกรวีไอติมแซ่บ บ้านผู้ใหญ่สมพงษ์ครับ หนึ่งถังใหญ่ หนึ่งถังใหญ่ครับ นี่คือโรงทานมารอบแรกห้าโรงทานแล้ว เฉพาะไอติมนี่ประมาณสามถังแล้วครับ สามถัง พี่น้องพาลูกพาหลานมากินข้าวโรงทาน มากินไอติมโรงทานครับ ทางดอนป่าเปือย วันที่ 9 เมษา อนุโมทนาเด้อ ร้านน้ำกรดหยอดยางบ้านท่ากฐินครับ นายสุรเชษฐ์ ดวงหทัยพรสุข แล้วก็แม่ณัฐวรรณ วงศ์ลักษณ์ตระกูล จากอุดร โรงทานลูกชิ้น โรงทานขนมครก กรวีไอติมบ้านผู้ใหญ่สมพงษ์ แล้วก็ทางท่านประธานต๋อง ท่านประธานต๋อง ประธาน อบต. บ้านหม้อ พร้อมญาติพี่น้อง เฮ็ดโรงทานขนมเครปครับ ขนมเครป นี่มีขนมพร้อม มีเครปพร้อม เครปญี่ปุ่นบ่นี่เหรอ ขนมเครป ขนมเครป นี่คือโรงทาน เป็นหกโรงทานแล้วครับ แล้วก็รายชื่อ นี่ รายชื่อที่จะเฮ็ดบุญ ถวายปัจจัยแด่พระคุณเจ้าครับ ถวายปัจจัยแล้วก็ทำบุญดอนป่าเปือย ผู้ ผู้ใหญ่วิชัย แก้วกันหา พร้อมครอบครัว แจ้งมาแล้ว 500 บาท จ้างหนังให้บรรพบุรุษเบิ่งครับ ตาเล่ ยายน้อย กองแก้ว เฮ็ดบุญดอนป่าเปื่อย จ้างหนังให้บรรพบุรุษเบิ่ง 500 บาท พ่อสนอง เข็มพรหมมา ประธานจิตอาสาดอนป่าเปื่อย 1,000 บาท แม่ครูสิริกุล ใจดี แม่ครูสิริกุล ใจดีครับ 1,500 บาท แล้วก็ครอบครัว 96.5 2,000 บาทครับ ครอบครัว 96.5 2,000 บาท คุณครูสร้อยสวาท เข็มพรหมมา 1,000 บาท นายช่างทศ บ้านดอนกอ นายช่างใหญ่เงินล้าน 1,000 บาท แล้วก็มิรินดาครับ มิรินดา เกษรินทร์ พิมพ์โพพันธ์ นี่ แล้วก็มอบส่งปัจจัยนี้ไปหาพ่อตู้ผา แม่นุย ยายนุย พ่อตู้ผา ให้มารับส่วนบุญส่วนกุศลจากลูกเสากลางเด้อ จากลูกเสากลาง มิรินดา เกษรินทร์ พิมพ์โพพันธ์ เป็นปัจจัย 5,000 บาท ส่งไปหาพ่อตู้ผาแน่ ยายนุยแน่ แบ่งคนละเคิ่ง อย่าแย่งกันก็แล้วกัน ตู้ผากับยายนุย นางพัชรินทร์ ใจขาน 1,500 บาท ท่าน ผอ. สมสนุก แม่ครูวรรณะ จันทร์ศรี พร้อมลูกพร้อมหลานพร้อมครอบครัว 1,000 บาทครับ นี่คือถวายปัจจัยแด่พระคุณเจ้า 15 รูปครับ บิณฑบาต 15 รูป หลวงพ่อฉลวย อชิตโต ประธานสงฆ์ นั่งเป็นประธานอยู่เทิงศาลาใหญ่ แล้วก็เฒ่าแก่นิเวศน์ โฆษกเตรียมพร้อมละ โฆษกเตรียมพร้อม วันที่ 9 เมษาพ้อกัน จะมาเชิญชวนพี่น้องเฮ็ดบุญนำกันอยู่ทางดอนป่าเปื่อย งานใหญ่ครับ งานใหญ่ ปีนี้ถือว่าใหญ่กว่าปีกาย ใหญ่กว่าปีกาย เพราะฉะนั้นพี่น้องแจ้งโรงทานมาได้ อยากถวายปัจจัย ถวายค่าน้ำมันให้กับพระคุณเจ้า วัดนั้นวัดนี้ก็แจ้งมาได้ แต่ละหมู่บ้านแต่ละตำบล ตั้งแต่วันนี้เป็นต้นไปจนฮอดพุ้นละครับ วันที่ 8 เมษา มื้อสุดท้ายในการแจ้ง เพราะว่าโดยเฉพาะตั้งโรงทาน ถ้าพี่น้องแจ้งมาครับ จะได้เตรียมโต๊ะ ทาง อบต. บ้านหม้อจะได้เตรียมโต๊ะไว้ให้ เตรียมเก้าอี้ไว้ให้ ถ้าพี่น้องบ่แจ้งมา มื้อฮอดมาพี่น้องแก่มาพร้อม ว่าจะได้ทางสับปะรดหวานด่านศรีสุข ต้องแจ้งมาเลยครับ คันแจ้งมาก่อนจะบ่ได้ ถ้าแจ้งมาก่อนจะได้เตรียมโต๊ะไว้ให้ ถ้าบ่แจ้งมา ฮอดมื้อพี่น้องค่อยมาจังซี่ พี่น้องเอาโต๊ะมาพร้อม ย้านบ่มีโต๊ะ ถ้าแจ้งรายชื่อมาก่อน เฮาจะเตรียมโต๊ะไว้ให้ เขียนชื่อไว้ให้พร้อม ชื่อโรงทานอันใด ประมาณนั้น อนุโมทนาสาธุ เทวดาฟ้าดิน สิ่งศักดิ์สิทธิ์ดอนป่าเปื่อย คุ้มครองปกปักรักษาคนมีบุญ ไปไสมาไสเจริญรุ่งเรืองทุกสาขาอาชีพที่สมความมุ่งมาดปรารถนาครับ อ้าว สายนี้เข้ามาแม่นหยังน้อนี่เนาะ หวัดดีครับ สวัสดีครับอาจารย์ครับ ครับผม ไอ้เบอร์ 1669 นี่ มีแต่ของโรงพยาบาลเชียงใหม่บ่ครับ คือเป็นหน่วยกู้ภัยนะครับอาจารย์ ฮะ หน่วยกู้ภัยบ่ครับ 1669 คือกันบ่ครับ แม่นหยังก่อ อันที่ว่าเบอร์ 1669 นะ สายด่วนแจ้งเหตุฉุกเฉินรถโรงพยาบาลนะครับอาจารย์ อ๋อ เพิ่นสิประสานงานเอง โทรไปโลด เพิ่นประสานงานเองครับ อยู่ในเขตใด เพิ่นได้ถามอยู่บ้านใด หมู่บ้านใด เพิ่นประสานกันปั๊บโลด โอ้ หน่วยกู้ภัยเป็นของเอกชนบ่ครับอาจารย์ คือจังใด ฮะ ของเอกชนบ่ หน่วยกู้ ภัย ของนี่ล่ะ ของประเทศไทยเฮานี่ล่ะ ของรัฐบาลนี่ล่ะ 1669 เพราะว่า ครับ โทรไปเมื่อก่อนมันเป็นสองขยักนะ มันเป็นจังได มันโทรไปว่ามีคนแจ้งมา อันนี้หน่วยนี้ อันนี้คนแจ้งมาหน่วยนั้น มีสองอย่างกันครับอาจารย์ เออ โทรไปปั๊บ เพิ่นจะโทรถามว่า หนึ่ง นาย ก อยู่ไส บ้านใด ตำบลใด บัดนี้เพิ่นสิประสานกันไปเด้ เพิ่นสิโทรหาหม่องอยู่ใกล้สุดไปหาไปรับจังซี่นะ โอ้ ต้องให้โรงพยาบาลเชียงใหม่โทรไปประสานให้ บ่แม่น เฮาโทรไป 1669 แม่นบ่ ครับ บาดนี้สายเพิ่นรับ 169 เพิ่นจะถามว่าเจ้าอยู่บ้านใด อยู่หมู่บ้านใด ตำบลใด อำเภอใด จังหวัดใด อยู่ซอยใด ฮอมใด 169 โอ้ เพิ่นสิให้รถกู้ภัยบ่ คือรถโรงพยาบาลมารับเองบ่ครับ แม่นครับ โอ้ ผมก็บ่เข้าใจเนาะ เพราะว่าโทรไปเบอร์นี้กับเบอร์นั้นมันต่างกันเนี่ยครับอาจารย์ ครับ กู้ภัยนั่น แม่นครับ เพิ่นจะประสานกันเองครับ โอ้ย ครับ คือจังเฮาโทร ชัดเจนเว้ย โทรหา 191 นี่นะครับ เอาสายเข้ามา 191 บ่เป็นหยังครับอาจารย์ เพิ่นรับรู้อยู่ครับ นั่นล่ะครับ รับแล้วเพิ่นจะโทรไปหาหม่องใกล้สุด ให้ตำรวจมาหาเฮาโลด ครับ ตำรวจ อันเดียวกันครับ ลักษณะเดียวกัน ลักษณะเดียวกันครับ ได้อยู่ แต่ 1669 มันแจ้งบ่ได้ ครับ ครับ ลักษณะเดียวกันเนาะ สวัสดีครับ สายเข้ามา ขอบคุณครับ สวัสดีครับ อาจารย์ครับ สวัสดีครับ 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 สวัสดีครับอาจารย์ ครับผม แล้วอย่าไปดูจราจรหน้าถนนให้เด้อ เออ ครับ ครับ อนุโมทนาครับ ตำรวจบ้าน ตำรวจบ้าน ทางบ้านโคกน้อย ครับ ครับผม ร่างกายแข็งแรง สุขภาพแข็งแรง หน้าแดงองค์ตรงเหมือนเดิมท่านน่ะ ครับผม ขอให้หน้าแดงตลอดไปจนถึงอายุ 96.5 ปีก็แล้วกัน ครับผม ครับผม อาจารย์เหมือนกัน ให้อาจารย์เหมือนกันเด้อ ครับ ครับ สาธุ ครับ ครับ สวัสดีครับ คนมีบุญครับ คนมีบุญต้อง 96.5 ปีครับ คนมีบุญ ได้บุญได้กุศลพร้อม นี่คือจิตอาสาครับ จิตอาสาเสียงคอร์ดว่าจังได๋ หวัดดีครับ สวัสดีครับอาจารย์ ครับผม คือว่า 1669 นี่ ศูนย์ใหญ่มันจะอยู่จังหวัดหนองคายครับ แม่นครับ นั่นแหละ หนองคายอาจารย์ บาดนี้สมมุติว่าเหตุเกิดอยู่พระบาท เพิ่นเฮ็ดจังได๋ เสียงคอร์ดอธิบายจักหน่อยดู เพราะว่าแต่เกิดพระบาทนี่มันสิมีหมายเลขกัน อบต. อยู่ครับ ครับ ครับ อบต. เขาก็โทรเป็น 169 มันสิติดหนองคายครับ หนองคาย นั่นแหละ จะแจ้งมาทาง ทาง อบต. อบต. หรือค่ายไปติดต่อไปทาง โรงพยาบาล ครับ โรงพยาบาลอยู่นะครับ คุณอาสุ ริยา นั่นแหละ นะครับ หมายความว่าโทร 1669 เข้าหนองคายปั๊บแม่นบ่ ครับ ประมาณ บอกข้อมูลต่างๆ นาทีหนึ่งเลยครับอาจารย์ บอกข้อมูลว่าเสียงคอร์ดอยู่บ้านใด ตำบลใด ฮ่อมใด ซอยใดปั๊บ ครับ บาดนี้ 169 จะโทรมาประสานกับหม่องใกล้สุดก็คือ โทรมาพระบาท ถูกบ่ อบต. ทุกๆ อบต. นะครับ นั่นแหละครับ แล้วก็โรงพยาบาลนะครับ นั่นแหละ หลังจากนั้นเพิ่นก็จะแล่นไปรับ บ่แม่น 169 อยู่แถว อบต. หรือเทศบาลนะครับ มันอยู่ หนองคายครับ อยู่หนองคาย ศูนย์ใหญ่เพิ่นอยู่พุ้น ครับ เพื่อเขาโทรเป็น 191 ซิมกันเสียงไม่ เขาติดตัวมาอีก แม่นครับ คนละอย่าง คนละอย่าง คนละแนว นี่คือกติกา บ่แม่น โอ้ โทรไป 1669 ที่ อบต. มันบ่แม่นครับ ครับ เป็นส่วนของมันครับ เป็นส่วนกลาง ครับ ขอเป็นแบบฉุกเฉินเลยครับ ครับ ตัวว่าต้อง บางคนก็ตั๋วเป็นสำคัญว่าพวกตั๋วซื่อๆ นี่ โทรไปตั๋วนี่มันสำคัญ นะ ต้องแจ้งว่าซื้อนี่ บ้านเลขที่ ครับ นั่นๆ นี่ นี่รหัสพร้อมในอาจารย์ บาดนี้เจ้าหน้าที่เพิ่นแฮงมีหน่อย บาดนี้แล่นมาน่ะ หาก็บ่พ้อ ครับ โทรหาก็บ่เห็นอีก บางคนว่าตั๋วไปแล้ว จุบันนั้นไปบ่เห็น นั่นล่ะ นั่นล่ะ โทรตั๋ว โทรม่วนวัยรุ่นน่ะ ครับ ครับ อย่าซื้อ อย่าไปเฮ็ดโทรตั๋วเด้อครับ บ่แม่นแนวเฮ็ดเล่น เพราะว่าจะเป็นที่ตั้งใจนะอาจารย์เนาะ ครับ ครับ เพราะว่าเอาความจริงกันมา เพราะว่าที่บ้านเฮาก็เดือดร้อนเป็นไข้ เฮาต้องไป แม่นครับ อย่าไปหาโทษตั๋วกันครับ โทษตั๋วเจ้าหน้าที่ ครับอาจารย์ ที่ว่าก็นั่นแหละ ส่วนหมู่เดียวคือ ส่วนใหญ่ที่หนองคายเลยครับ ครับผม เอา ถือว่าเข้าใจเสียงคอร์ด ครับ ครับ สวัสดีครับ สายเข้ามาต่อเนื่องหลายสายครับ สวัสดีครับผม สวัสดีครับ สวัสดีครับ ครับ สับปะรดหวานนะครับ สับปะรดหวานด่านศรีสุขครับ ครับ จะเห็นงานโรงทานลูกชิ้นนะครับผม โรงทานลูกชิ้นเนาะ สับปะรดหวานเนาะ ครับผม สับปะรดหวานด่านศรีสุข วันที่ 9 เมษา ทำโรงทานลูกชิ้นครับ ถือว่าโรงทานลูกชิ้น สับปะรดหวานด่านศรีสุข ทางดอนป่าเปื่อย วันที่ 9 เมษา มาอีกโรงทานหนึ่ง อนุโมทนาสาธุ เพิ่นมาเฮ็ดบุญตลอด วันเด็กก็มาครับ วันเด็กที่ผ่านมาก็มาเฮ็ดโรงทาน สับปะรดหวานด่านศรีสุข นี่ อ้ายอุทัยเพิ่น พร้อมลูกพร้อมหลาน พร้อมครอบครัวเพิ่น แล้วก็วันที่ 9 เมษาจะมาเฮ็ดโรงทานลูกชิ้นอีกต่างหาก ได้บุญได้กุศล เพิ่มพลังบุญ เพิ่มบุญกองใหญ่ อนุโมทนาสาธุทุกกองบุญครับ ถือว่าเป็นกองบุญกองใหญ่ กองโชคกองลาภของพี่น้อง บ่อึดบ่อยาก บ่ทุกข์บ่ยากจักเทื่อ บ่ว่าเกิดชาติใดก็อย่ากระตำครับ พ่อแม่ครูบาอาจารย์เทวดาฟ้าดินจงเป็นพยาน บันทึกไว้ในความทรงจำครับ ขออนุญาตเดินทางต่อไปบุญกันต่อ ฉลองพัดยศ และก็บุญมหาชาติ บุญผะเหวด วัดใหม่ชโย บ้านพันพร้าว ท่านกำนันเพิกแจ้งมาบอกว่าวันที่ 1 นี่ตั้งเฮ็ดบุญเบิดมื้อ ยามมื้อเช้าแห่ฉลองพัดยศ เจ้าคณะตำบลพันพร้าว สันโทเขต 2 พระครูสิทธิมังคโลภาส เป็นเจ้าคณะตำบลพันพร้าว สันโทเขต 2 ครับ แล้วก็บุญผะเหวดพร้อม ประมาณ 11 โมงกว่า เบิ่งหมอลำซิ่งเบิดมื้อ ยามมื้อคืนเบิ่งมวย คู่ดังๆ คู่เด็ดๆ จากเมืองหลวง เบิ่งฟรีตลอดคืน บ่ได้จ้างเข้าครับ วัดใหม่ชโย วันที่ 1 พ้อกันวันที่ 2 เมษา ฟังเทศน์ผะเหวดเบิดมื้อ นี่ แห่กันหลอนเบิดมื้อ ทางบ้านพันพร้าว วัดใหม่ชโย 1 2 เมษา ได้ยินแล้วก็บอกต่อๆ กันไป แล้วก็ผ้าป่าสามัคคีเพื่อการศึกษา โรงเรียนประถมบ้านเสียวครับ 10 11 10 11 เมษาครับ วันที่ 10 ตั้ง วันที่ 10 ตั้ง 11 เมษาเป็นมื้อทอด แต่ว่ามื้อตั้งนั่นแหละครับ รางวัลสอยดาวพร้อม ผ้าป่าการศึกษาโรงเรียนบ้านเสียวประถมครับ มีสอยดาวพร้อม เจนัด เสียสัญญา บุญเลิศ พันไม้ พร้อมพี่น้องบ้านเสียว เป็นกรรมการใหญ่ เป็นเจ้าภาพนำกัน มีสอยดาว งัวสองโต บ่แม่นธรรมดาเด้ครับ งัวใหญ่สองโต รางวัลที่หนึ่งสองรางวัล บัตรใดบ่ได้ ได้เตียงไม้ไผ่ แบกกลับบ้านเบิดซุคน ห้ามเอารถแก่ ผู้ใดได้เตียงไม้ไผ่ อยู่บุญโรงเรียนบ้านเสียว ให้แบกเตียงไม้ไผ่กลับบ้านผู้เดียว ห้ามให้คนอื่นแบกซอยพร้อม อีกต่างหาก รางวัลใหญ่ครับ รางวัลใหญ่ รางวัลหนัก รางวัลหนัก เตียงไม้ไผ่ แต่ว่าประเภทจูงกลับบ้านได้ ประเภทจูงกลับบ้านได้ คืองัวสองโต ทางโรงเรียนประถมบ้านเสียว อันนี้งัวจูงกลับบ้านได้ เพราะว่าโตเป็นๆ แต่ว่าคันเตียงไม้ไผ่ พี่น้องบ่ได้พลาดจากงัว จะได้เตียงไม้ไผ่ ให้แบกกลับบ้าน ให้แก่กลับบ้าน นี่คือบุญผ้าป่าโรงเรียนประถมบ้านเสียวครับ 10 11 เมษา ได้ยินแล้วก็บอกต่อๆ กันไป จากทางบ้านเสียว จากทางบ้านเสียวมาทางสำนักสงฆ์ดอนกอโนนสวรรค์ วันที่ 10 วันที่ 9 เฮ็ดบุญเบิดมื้อ ตั้งกองบุญเบิดมื้อ ยามมื้อคืนก็มีรำวงชาวบ้านจักหน่อย มีรำวงชาวบ้านครับ อยากเบิ่งหนัง มาทางดอนป่าเปื่อยวันที่ 9 อยากไปรำวงก็ไปทางสำนักสงฆ์ดอนกอโนนสวรรค์ นี่ ห่างกันก็บ่หลายดอก ประมาณ 6-7 หลักนี่แหละครับ ประมาณนั้น เพราะฉะนั้นเบิ่งหนังยามมื้อคืนอยู่ทางดอนป่าเปื่อยวันที่ 9 รำวงชาวบ้านอยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ แต่ว่าวันที่ 10 เมษา นี่งานใหญ่ 10 เมษาครับ อยู่สำนักสงฆ์ดอนกอโนนสวรรค์ เฮ็ดบุญเบิดมื้อ แล้วก็ทอดผ้าป่า ประมาณ 9 โมงกว่า ยามมื้อเว็น มีสอยดาวกลางกุศลเบิดมื้อ ลำซิ่งเบิ่งเบิดมื้ออีก ยามมื้อคืนเบิ่งมวยครับ มวยดัง มวยดี หลายสิบคู่ เสี่ยตาจัดให้ เสี่ยตาทางบ้านดอนกอครับ หัวหน้าค่ายใหญ่ เสี่ยตาดอนกอ หรือว่าดวงตากำลังเจริญ หยุดมองตามมุม จัดให้ครับ ท่านพระอาจารย์มัด จิตตะปุญโญ นี่ เจ้าอาวาสวัดป่าดอนกอโนนสวรรค์ก็ว่าได้ จัดมวยให้พี่น้องได้ม่วนได้ซื่นกัน เซียนหมัดมวยอย่าลืมเด้อ คู่เอกนี่ โอ้ บ่ธรรมดา คู่เอกถึงสามคู่ครับ เสี่ยตาลาวจัดให้ ลูกหลานพี่น้องทางหนองปลาปาก ทางบ้านดอนกอ ขึ้นเวที อย่าลืมไปเชียร์กันแล้วกัน แต่ว่ากรรมการต้องดูแลเข้มงวดกวดขันครับ ย้านตีกันใต้เวที ใต้เข็มขัด อย่าฝืนกติกาครับ ประเภทตีกันใต้เวที ใต้เข็มขัด ลอดเวทีแล่นหนีออดหลอดนี่ให้ระวังครับ ต้องระมัดระวัง กรรมการต้องบริสุทธิ์ยุติธรรม ทีมงานชุดเพชรหนองคายครับ ก็กรรมการบริสุทธิ์ยุติธรรม เป่าบุญจินจากหนองคายครับ ชุดเพชรหนองคายตัดสิน ลูกหลานซ้อมไว้ซ้อมหนัก อย่าชะล่าใจก็แล้วกันครับ อย่าชะล่าใจ ผู้ใดมีศอกฝนศอก ผู้ใดมีเข่าฝนเข่า ผู้ใดมีหมัดฝนหมัด เพื่อจะไปปะทะกัน คืนวันที่ 10 เมษา อยู่เวทีชั่วคราววัดป่าดอนกอโนนสวรรค์ หลังโรงเรียนบ้านดอนกอโนนสวรรค์ครับ ได้ยินแล้วก็บอกต่อๆ กันไป นี่คืองานบุญงานการกุศลแต่ละวัดแต่ละวัด เอามาเว้าสู่ฟัง 12 ฮอด 14 เมษา วัดบ้านจำปาทองครับ งานผ้าป่าพร้อม ยกช่อฟ้าอุโบสถ ซ้อเอกพร้อม 12 ตั้งเฮ็ดบุญเบิดมื้อ 13 ตั้งเฮ็ดบุญเบิดมื้อ แล้วก็ 14 เฮ็ดบุญยามมื้อเช้า ตักบาตรยามมื้อเช้า 9 โมงกว่า ถวายผ้าป่า ยกช่อฟ้าซ้อเอก ถือว่าเป็นเสร็จพิธี งานวัดบ้านจำปาทอง 12 13 14 ช่วงเทศกาลสงกรานต์ บ้านจำปาทองครับ นี่ทางกรรมการเพิ่นแจ้งกันมาบอกกันเข้ามา งานบุญงานการกุศลแต่ละวัดแต่ละวัดหลายคัก พี่น้องอยากเว้าอยากว่า อยากเป็นเจ้าภาพโรงทานวันที่ 9 เมษา อยากเป็นเจ้าภาพถวายปัจจัยแด่พระคุณเจ้า อยากเป็นเจ้าภาพจ้างหนัง ให้บรรพบุรุษเบิ่ง โทรศัพท์กันเข้ามาครับ 0816016232 ว่าจั่งใด สอสโลงตำบักหุ่งแซ่บ ทางบ้านดอนกอ สอสโลงตำบักหุ่งแซ่บ ติงลี่เครื่องเย็น ว่ากันเข้ามาครับ เอาสายนี้แม่นหยังอีกเนาะ บาดนี้เนาะ หวัดดีครับ สวัสดีครับอาจารย์ครับ ครับ 1669 ทั้งสองหน่วยงานของเอกชนกับโรงพยาบาลนี่บ่มีค่าใช้จ่ายแม่นบ่ครับอาจารย์ บ่มีค่าใช้จ่ายครับ อ๋อ บ่มีค่าน้ำมูกน้ำมันตัว บ่มีครับ มีจั่งใด บ่ เพิ่นพร้อมบริการ ของกู้ภัยกับของโรงพยาบาลบ่มีหยังเนาะครับอาจารย์ ครับ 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 สวัสดีครับอาจารย์ครับ ครับ เอา ขออนุญาตเดินทางต่อครับ นั่นคือความสงสัย ความสงสัยเป็นบ่อให้เกิดความไม่แน่นอน เอาละครับ ขออนุญาตเดินทางต่อ ขอบุญขอบคุณทุกหมู่บ้านทุกกำลังใจ ทุกเบอร์โทรศัพท์ ทุกหม่องทุกบ่อนครับ พี่น้องไปใช้บริการ อย่าลืมฝากไว้ แนวดีมีประโยชน์ เวชภัณฑ์ยากาโน ปอกสอบที่จำกัด ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจครับ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้วันเสาร์เปิดคลินิกตามปกติ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ อย่ามองข้าม อย่าชะล่าใจ ไข้หวัดใหญ่ทรมานคัก ฟ้าวไปฉีดวัคซีนป้องกันไว้ ไปแวะคลินิกนายแพทย์จามิกรใจดี ก็ฉีดได้คือกัน ฉีดแล้วไปเวียกต่อ สบายๆ อย่ามองข้าม อย่าว่าบ่เป็นหยัง โอ้ย บ่เป็นหวัดดอก ร่างกายข้อยแฮง ข้อยแล่นออกกำลังกายซุมื้อ ปั่นจักรยานซุมื้อ อย่าไปว่าครับ บัดสิเป็นบ่ยากจักหน่อย ไปฉีดวัคซีนไว้ อยู่คลินิกนายแพทย์จามิกรใจดี วัคซีนป้องกันไข้หวัดใหญ่ สะดวกสบาย สะดวกสบาย ไปเวียกต่อได้ นี่คือบ่ต้องถ่าเวลา บ่ต้องเสียเวลา บ่ต้องไปเข้าคิวหยัง พี่น้องเอ้ย นี่คือการฉีดวัคซีนป้องกันไข้หวัดใหญ่ ไปคลินิกนายแพทย์จามิกร เช้ามื้อนี้เพิ่นเปิด 8 โมงครึ่ง เปิดคลินิกฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่งครับ ได้ยินแล้วก็บอกต่อๆ กันไป บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ มาใช้บริการก็ได้ ลูกหลานจะเป็นไข้ พ่อแม่เป็นไข้ ไปคลินิกนายแพทย์จามิกร เอาละครับ ขออนุญาตเดินทางต่อหนองคาย เมื่อวานสายข่าวกระจับเหล็ก รายงานกันเข้ามาครับ สำนักงานตรวจคนเข้าเมือง สำนักงานตรวจคนเข้าเมืองหนองคายครับ จับสามีภรรยาครับ สามีภรรยาถูกจับ ตรวจพ้อบอกว่าเดินทางมาหนองคาย เพื่อมาหยังครับ มาเสนอขายบัญชีม้าให้กับพวกต้มพวกตั๋ว โอ้โห โพดเหลือเนาะนี่เนาะ มาหาตั๋วขายบัญชีครับ โธ่ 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 นี่คือขบวนการหาต้มหาตั๋ว เปิดบัญชีม้า รับจ้างเปิดบัญชีม้า ผู้ใดไปรับจ้างเปิดบัญชีให้คนอื่นเด้อ ค่าจ้างบัญชีละ 3,000 4,000 5,000 หยังกะอย่า พี่น้องอย่าไปเฮ็ด อย่าหาเรื่องติดคุกติดตารางครับ บอกลูกบอกหลาน บอกลูกบอกหลานครับ ย่างขึ้นไปพร้อมกันสองคนสามคน เปิดให้ข้อยโลด เปิดให้ข้อยโลด ข้อยค่าเจ้าจ้างเปิด 5,000 บาท 2,000 บาท ข้อยเปิดบ่ได้ ข้อยติดอันนั่นติดอันนี้ เพิ่นว่าไปดอก เพิ่นอ้าง อย่าไปหลงกล อย่าไปเปิดให้โดยเด็ดขาด เปิดบัญชีครับ ข้อยติดอยู่ ติดบูโร ติดนั่นติดนี่ ข้อยเปิดบ่ได้ ธนาคารข้อย ข้อยติดคดงคดี เปิดให้ข้อยแหน่ เปิดให้ข้อยแหน่ ข้อยสิจ้างเจ้าเปิดให้ เท่าใดล่ะ ค่าเปิด 2,000 บาท พอบ่ โอ้ย ข้อยขอ 5,000 ซะ อย่าไปร่วมมือครับ อย่าไปร่วมมือโดยเด็ดขาด อย่าไปเห็นเงินแก่ 10 แก่ 5 3,000 4,000 บ่คุ้มค่าในการติดคุกเด้อ เพิ่นกำลังจอบอยู่ ผู้ใดเปิดบัญชีม้า เปิดบัญชีให้พวกโจร พวกผู้ร้าย อ้ายขโจรต่างๆ ครับ บอกลูกบอกหลาน อย่ามองข้ามความปลอดภัยโดยเด็ดขาด เว้าแค่นี้พี่น้องเข้าใจครับ ขออนุญาตเดินทางต่อครับ ขออนุญาตเดินทางต่อ อ้าว มาแล้วครับ จับแท้จับจริงครับ อันนี้ก็จับแท้จับจริง ย้ำกฎหมาย ผู้ใดสูบบุหรี่ไฟฟ้าครับ ลูกหลานบ้านเฮา ฟังไว้จักหน่อย กฎหมายครับ กฎหมาย ผู้ใดสูบบุหรี่ไฟฟ้า ถูกปรับ 5,000 บาท ผู้ใดยังบ่สูบ ครอบครองกะผิด ตำรวจต้องใช้ดุลพินิจพิสูจน์ให้ชัดเจน เข้าความผิดตามกฎหมายหรือบ่ สูบบุหรี่ไฟฟ้าปรับ 5,000 บาท เจอยืนสูบ กำลังยืนสูบบุหรี่ไฟฟ้าอยู่ เจอในกระเป๋า เจอถืออยู่ก็มีครับ จับเบิด ค่าปรับเริ่ม 5,000 บาท จับจริงครับ เริ่มทุกจังหวัด มีรางวัลคนแจ้งจับพร้อม มีรางวัลคนแจ้งจับพร้อม ผู้ใดเห็นผู้ใดสูบบุหรี่ไฟฟ้าอยู่ไส ร้านใดขาย แจ้ง นี่มีรางวัลคนแจ้งจับพร้อม ผู้ใดยืนสูบอยู่ก็ปรับ 5,000 บาทครับ ตั้งแต่มื้อนี้เป็นต้นไปเด้อ ให้ระวัง ให้ระวัง ผู้ใดสูบบุหรี่ไฟฟ้า ยืนทะเลอะทะลาสูบ ควันห่วยๆ อยู่นี่ครับ เอ้ย ถูกจับโลด 5,000 บาท ผู้ใดแจ้งผู้นั้นก็ได้รางวัลพร้อมอีกต่างหาก เอา เป็นข่าวบอกกันเตือนกัน อย่ามองข้ามความปลอดภัยครับ เกี่ยวกับบุหรี่ไฟฟ้า ตายเร็วคักแล้วเนี่ย ปอดพังเบิด ทางกรมอุตุเตือนมาแล้วครับ มาตามนัด กรมอุตุเตือนมาแล้ว สภาพอากาศ อุณหภูมิจะสูงขึ้น 1 ถึง 3 องศา ฝนตกหนักบางหม่อง ประเทศไทยตอนบนฝนฟ้าคะนอง ลมกรรโชกแฮงครับ แปดจังหวัดเตือนฝนตกหนัก อุณหภูมิลด อ้าว มันคือหลายอย่างเลยเนี่ยที่พี่น้อง ตั้งแต่ 18 นาฬิกามื้อนี้ จนฮอด 18 นาฬิกามื้ออื่นครับ ภาคอีสานบ้านเฮามีลมแฮง อุณหภูมิจะสูงขึ้น 1 ถึง 3 องศา นี่คืออีสานนี่ครับนี่ ตอนบนนะ อุณหภูมิจะร้อนขึ้นครับ เตรียมรับสถานการณ์ความร้อนขึ้นก็แล้วกัน แอร์ได้เฮ็ดเวียก แอร์ได้เฮ็ดงานครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ บุกจับลูกจ้าง โอ้ย เฮ็ดงานอยู่ร้านทองครับ บ่มักหน่อยเนาะ ลูกจ้างสาวครับ เฮ็ดงานอยู่ร้านทองพี่น้อง มีทุกรูปแบบ อันนี้บ่เคยพ้อก็พ้อบาดนี้ ลาวเฮ็ดงานอยู่ร้านทองครับ เป็นสาวขายทอง หมายความว่าเป็นลูกจ้างของร้านทอง ขายทองอยู่หน้าร้าน แต่งโตโก้โตงามนั่นแหละครับ บาดนี้ลูกค้าไปใช้บริการ ลูกค้าไปใช้บริการครับ อยากได้ทอง อยากเปลี่ยนทองประมาณนั้น ลูกจ้างสาวผู้นี้เฮ็ดหยังบาดนี้ แอบสลับทองลูกค้า เอาทองปลอมครับ เอาทองปลอมใส่กระเป๋าเจ้าของไว้ เอามาจากบ้านพุ้นละ เบิ่งทรงอะ เพิ่นผู้ว่านี่ สงสัยเอาทองปลอมใส่กระเป๋าไว้ ลูกค้าผู้ใดเอาทองมาลักษณะทองเจ้าของอยู่ในกระเป๋า แอบสลับทองลูกค้า เอาของปลอมให้ร้าน และเอาของแท้เข้ากระเป๋าเจ้าของไปออดหลอด อาศัยจังหวะนี้ครับ เอาของปลอมให้ร้าน เอาไว้ในร้าน เอาของแท้เข้ากระเป๋าเจ้าของ แอบสลับทองลูกค้า คักบ่ครับ หากินทุกรูปแบบ ถืกจับแล้วครับ เรียบร้อย โอ้ย หน้าจืดจอรอ เยี่ยวแตกพร้อมอีกต่างหาก นั่น เห็นบ่ล่ะ เป็นจั่งซั้น เทวดาบ่เข้าข้าง หากินเอาบ่สัตย์บ่ซื่อตัวนี้เนาะ ค้าขาย ขายของอยู่ร้านทองก็บ่พอ เฮ็ดไปทั่ว โอ้ แนวบ่เคยพ้อก็พ้อ แนวบ่เคยได้ยินก็ได้ยินครับ เพราะฉะนั้นพี่น้องระมัดระวังนี่เด้อ เอาทองไปขาย เอาทองไปเปลี่ยน เบิ่งแหน่ครับ คนขายทองก็ยังสามารถโกงไทเฮาได้อีกต่างหาก คนขายทองนี่ครับนี่ ก็ยังสามารถหาเรื่องโกงไทเฮาได้อีก ให้อย่าเผลอก็แล้วกัน อย่าเผลอครับ อย่าเผลอ เว้าย้ำๆ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่เทวดาบ่เข้าข้าง นางไม้บ่เห็นดีครับ เทวดาบ่เข้าข้าง นางไม้บ่เห็นดีนำครับ แนวแม่นางไม้เพิ่นบ่เห็นดี แล้วก็บ่เข้าข้างพร้อม ข้อยอาศัยอยู่ต้นไม้ใหญ่นะ เจ้ามาเผาป่า ข้อยควัน PM 2.5 นางไม้ก็อยู่บ่ได้ ว้าย ลงโทษนะครับ นางไม้ลงโทษ ลงโทษพ่อตู้ พ่อตู้อายุ 70 ปีครับ อายุลาว 70 ปี ลูกหลานบอกก็บ่ฟังครับ พ่อตู้มันจั่งซี้ เจ้าอย่าขยันหลาย รัฐบาล ทางตำรวจ ทางผู้ใหญ่บ้านเพิ่นก็ประกาศ เจ้าบ่ได้ยินบ่ อย่าไปเผาป่า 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 เก็บกองรวมกันแล้วเจ้าอย่าเผา เจ้ามันคือขยันติ เจ้าบ่ฮ้อนบ่เมื่อยบ่ เอ้ย เมื่อยหยังส่ำเนี่ย ภาษาสู สู้พ่อได้บ่ ปานยังว่าต่ออยู่ ลาวเก็บหญ้า หลกถอนหญ้าอยู่ในป่าอยู่ข้างฮั้วข้างสวนนะครับ ข้างสวนมันมีป่ายูคาซั่นเด้ ข้างสวนมีป่ายูคาขนาดใหญ่ ไปหายูคาผู้อื่นพร้อม ปลูกยูคาไว้ขายครับ ใบยูคาก็หล่นลง ใบแห้ง หน้าแล้งก็แห้งอยู่แล้ว บาดนี้ลาวเผาหญ้า อายุ 70 ปี เผาหญ้า ลูกหลานบอกบ่ฟังครับ จัดการเผา พอลาวเก็บไปรวมกันกองอ้อยเนาะ เผา พอบ่ให้มีกอหญ้า กอหญ้ากออันใดก็อย่าละ เพื่อความสะอาดสะอ้านของพ่อตู้ 70 ปี ตามกำลังของลาวครับ บาดนี้เผาตับเท่านั้นล่ะ ไฟลุกวาบวาบ ควันโกบอยู่กลางท่ง บาดนี้ครับ จักลมมาแต่ไส เผาปั๊บ ลมมาครับ บึ้มบั้มบึ้มบั้มมา บัดแบบอย่างหนัก เอาบ่อยู่ครับ พ่อตู้ 70 ปี ย่างก็เมื่อยแล้ว ไฟโหมมาไหม้อย่างหนัก ลาวเอาบ่อยู่ แล่นไปดับไฟ แล่นเข้าแล่นออก หาน้ำ แล่นมาหาน้ำอยู่เถียงนาน้อย แล่นไปหม่องดับไฟครับ เอาบ่อยู่ซะแล้ว โอ้ย ไหม้คัก ไหม้คัก ไหม้ป่ายูคาเจ้าของ ลามไปไหม้ป่ายูคาผู้อื่น ไหม้สวนยางผู้อื่นอีก โอ้ย เรียบร้อยครับ แล่นไปแล่นมา บัดรอบที่สี่ที่ห้า เมื่อยแอกแลก ลุยเข้าไปดับไฟอยู่ในป่ายูคาครับ สุดท้าย ควันก็แฮง PM 2.5 ก็หลาย ถืกไฟคลอกเจ้าของตายคาป่ายูคาลิปตัสเรียบร้อย 70 ปี เป็นจั่งใดล่ะอีพ่อ ลูกหลานบอกบ่ฟัง เป็นจั่งใดบาดเนี่ย เรียบร้อยครับ บอกแล้วบอกอีก บอกแล้วบอกอีก บอกจั่งใดลาวก็บ่เชื่อครับ ลาวถือว่าลาวแข็งแรงประมาณนั้น 70 ปี สภาพถูกไฟคลอกจนดำเป็นตอตะโก คือจั่งไม้ยูคาครับ เป็นข่าวเป็นคราว เหตุการณ์นี้เกิดทางอำเภอมัญจาคีรี จังหวัดขอนแก่น มื้อวานนี่ครับ ห้ามเอาเป็นตัวอย่างเด้อพ่อตู้เอ้ย ลูกหลานบอก เชื่อจักบาทแน่ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ไอ้หนุ่มรถไถ ไอ้หนุ่มรถไถปีนท้องปางงางครับ ล้อชี้ฟ้าหมุนลุยๆ ไอ้หนุ่มรถไถอะ ลาวเป็นหยัง ขับรถจะไปเฮ็ดงานครับ จักไปพลาดท่าใด คารับโทรศัพท์ ไอ้หนุ่มรถไถอะ สงสัยเมียโทรไปหาครับ เจ้าสิกลับบ้านโดนบ่ละมื้อแลง เพิ่นว่า เมียโทรไปหา หนุ่มรถไถเด้ ขับรถผ่านริมคลองครับ ริมคลองถนนสูงๆ ทางแคบๆ เมียเพิ่นโทรกิ่งกลางกิ่งกลางมาหา รถไถมันเสียงดังบัดนี้ รับโทรศัพท์เว้าแฮงพร้อม มือซ้ายจับพวงมาลัย มือขวาจับโทรศัพท์ครับ ขับไปพร้อม จักไปพลาดท่าใด คาคุยโทรศัพท์ รถไถนาล้อใหญ่ครับ รุ่นใหญ่ โอ้โห พร้อมกับจานไถอีกเจ็ดจาน เสียหลักตกลงไปข้างถนน เสียหลักตกลงไปข้างถนน ล้อชี้ฟ้าปางงางครับ หมุนรวยๆ พลิกคว่ำทับเจ้าของตายคอลอ ทับเจ้าของตายคอลอ บัดโทรศัพท์บ่ทับ โทรศัพท์นี่บ่ทับครับ เจ้าเป็นหยังอ้าย เจ้าเป็นหยังอ้าย เมียโทรครับ เมียยังเว้าอยู่ เจ้าเป็นหยัง เจ้าคือบ่ปากต่อนี่ เฮ้อ ว่าซั่น เจ้าคุยกับผู้ใด เจ้าคุยกับผู้ใด เจ้าคือบ่เว้าต่อกับข้อย ผัวบ่เว้าต่อ เว้าต่อได้จั่งใด รถไถทับตายเหรอ โทรศัพท์ก็เปิดอยู่นะครับ อะโหล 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 เจ้าไปไส เจ้าไปไส อะโหล อ้าย เจ้าอยู่ไส ผัวน่ะพอตายแล้วครับ ผลท้ายใจขาด ใจขาดคาโทรศัพท์ บ๊ายบาย อ้ายลาก่อน เรียบร้อยครับ เห็นบ่ นี่แหละครับ เหตุการณ์นี้เกิดทางกบินทร์บุรี จังหวัดปราจีนครับ มื้อวานนี้ เพราะฉะนั้น ขับรถไถไปฮั้วไปสวนไปไฮ่ไปนา เฮ็ดเวียกเฮ็ดการเฮ็ดงาน คุณภรรยาระมัดระวังนี่เด้อ ย้านผัวหลงสาว ย้านผัวคาคุย อย่าเว้า อย่าด่า อย่าจ่ม อย่าเว้าให้กันครับ เป็นข่าวเป็นคราว เทวดาบ่เห็นด้วย เทวดาใส่กรรม เหตุมันก็เลยเกิด เมียก็เลย โอ๊ย เป็นลมเป็นแล้ง ฮู้จักว่าสามีเจ้าของตายครับ ตายแบบปัจจุบันทันด่วน ตายในขณะกำลังคุยกันโทรศัพท์ มีหนำซ้ำยังบอกว่า เจ้าคือบ่รับโทรศัพท์ เจ้าคือบ่รับโทรศัพท์ อะโหล อะโหล อยู่บ่ได้ก็บ่รับจักเทื่อ นั่น เห็นบ่ ห้ามเอาเป็นตัวอย่างเด้อ ผู้ใหญ่ใสเอ้ย อบต.สกลพร้อม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ กรมป่าไม้ครับ ทางกรมป่าไม้จัดกิจกรรมวันป่าไม้สากล ปี 68 มื้อวานนี่ครับ ภายใต้แนวคิดป่าไม้กับอาหาร สวนเปิดที่สมบูรณ์แบบ ป่าไม้กับอาหารเป็นของคู่กัน มีป่าไม้มีอาหารครับ เป็นหยังคือว่าจั่งซั้น มีป่าไม้มีอาหาร ไข่มดแดงก็อยู่หั่น คันมีป่ามีไข่มดแดงโลด ผักติ้ว ผักเม็ก เห็ดละงอก เห็ดละโงกก็อยู่หั่น นี่ครับ มีป่าไม้จะต้องมีอาหาร เก็บผัก มียาสมุนไพรพร้อมอีกต่างหาก คือจั่งดอนป่าเปื่อยสมุนไพรนี่หลาย เป็นร้อยกว่าอย่างครับ สมุนไพรอยู่ในดอนป่าเปื่อย เพราะฉะนั้นนี่คือป่าไม้ ประโยชน์ของป่าไม้ ถือว่าวันป่าไม้สากล ภายใต้แนวคิดป่าไม้กับอาหาร เน้นความสำคัญของป่ากับความมั่นคงทางอาหารของมวลมนุษย์ นี่คือคำว่าป่าไม้ครับ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้ก็เมียพิการ เมียพิการครับ แม่ตู้พิการ เมียพิการ แม่ตู้ลาวเป็นคนพิการ ได้เงินพิการพร้อม ได้เงินผู้เฒ่าพร้อม ลาวก็ได้ ฝ่ายพ่อตู้ ฝ่ายผัว อายุตั้งหลายแล้วครับ บ่เฮ็ดหยัง เงินผู้เฒ่าเจ้าของ ฝ่ายพ่อตู้กินเหล้ากับหมู่เบิดออดหลอด เมียล่ะป่วยพิการอยู่บ้านครับ นอนอยู่บ้าน ฝ่ายเมียนี่แม่ตู้คือกัน แต่ว่าเป็นคนพิการครับ ได้เงินพิการ ได้เงินพิการเลี้ยงชีพเจ้าของ ฝ่ายผัวบ่ได้พิการ แต่ว่าอายุก็ส่ำๆ กัน 60-70 ปีครับ ฝ่ายผัวนี่ โอ้ แม่ตู้ลาว 73 เนาะ แม่ตู้ 73 ครับ พิการขา ย่างบ่ได้ นอนอยู่เฮือนอยู่บ้านตลอด ฝ่ายผัวนี่ก็ 70 คือกัน โอ้โหครับ มาตีแม่ตู้ เป็นคนพิการแล้วสู้ได้จั่งใด มาตีเฮ็ดหยังครับ ย้อนเอาเงินพิการเจ้าของไปหาซื้อเหล้ากินเบิดพ่อตู้ ซื้อเหล้ากินครับ เงินเบิดมาตีเอาเงินแม่ตู้ อยากได้เงินแม่ตู้ เจ้าต้องเอามาให้ข้อย ข้อยจะเอาเงินจากเจ้า ข้อยสิไว้รักษาโต ข้อยไปซื้อยากิน ข้อยเอาไว้ซื้อยากิน เงินเจ้า เจ้าก็ไปซื้อกินแต่แม่ บ่ เงินข้อยเบิดแล้ว เพิ่นว่า ตีแม่ตู้ครับ ตีแม่ตู้ เทศบาล อบต. ต้องนำโตพ่อตู้ไปบำบัดเหล้า และเอาแม่ตู้ไปโรงพยาบาล พี่น้องเอ้ย คู่กรรมคู่เวรคักกะยังว่า คู่กรรมคู่เวร คู่ทรหดสิบ่แม่น แต่ว่าคู่กรรมคู่เวร ตีกันฆ่ากัน ย้อนผัวขี้เหล้า เมียเพิ่นเป็นคนพิการ บาดเนี่ย สู้ผัวบ่ได้ ถืกผัวแย่งไปซื้อเหล้ากินเบิด เหตุมันเกิดจั่งซี้ก็มีคือกัน พี่น้องเอ้ย คู่เวรคู่กรรมคักเนาะนี่เนาะ คู่ทรมาน ห้ามเอาเป็นตัวอย่างเด้อ พี่น้องเอ้ย ห้ามเอาเป็นตัวอย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้ก็รถตรวจสุขภาพเคลื่อนที่จากมหาวิทยาลัยเชียงใหม่ ตกข้างทาง เจ้าหน้าที่บาดเจ็บห้า นี่แหละครับ อุบัติเหตุเพศภัย อุบัติเหตุส่วนบุคคลเกิดขึ้นได้ทุกเสี้ยววินาที อย่าลืมไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลก็แล้วกัน ขนาดรถเจ้าหน้าที่ รถตรวจสุขภาพเคลื่อนที่ก็ยังตกข้างทาง ทางจังหวัดลำปางครับ เป็นข่าวเอามาเว้าสู่กันฟังครับ หมอเตือนแล้วครับ มาแล้ว ผู้ใดมักเอากัญชงกัญชามาใช้ มาสูบกัญชา มากินกัญชาใส่เป็ดต้มเป็ดต้มไก่ครับ ฟังจักหน่อยบาดเนี่ย ผู้ใดมักเอากัญชามาใส่ต้มเป็ดต้มไก่ เอามาสูบ เอามากิน มักหลายครับ ผู้ใดก็กัญชา กัญชา เป็นจั่งใดบาดเนี่ย นี่คืองานวิจัยครับ งานวิจัยจากต่างประเทศ หมอประชา คุณหมอประชาบอกว่าข่าวด่วน ข่าวด่วนของคนที่มักใช้กัญชาครับ เพิ่งมีรายงานจาก CNN วารสารของอเมริกา กัญชาเพิ่มการเป็นสโตรก เป็นลมเป็นแล้ง 42 เปอร์เซ็นต์ เป็นโรคหัวใจเพิ่มขึ้น 25 เปอร์เซ็นต์ ศึกษาในประชากร 430,000 คนครับ ผู้ใดใช้กัญชาเป็นอาจิณ โอกาสเป็นลมเป็นแล้ง เป็นฮีทสโตรก 42 เปอร์เซ็นต์ โรคหัวใจเพิ่มขึ้น 25 เปอร์เซ็นต์ จากศึกษาวิจัย 430,000 คนครับ เพราะฉะนั้นพี่น้องลองพิจารณาเบิ่งก็แล้วกันครับ ลองพิจารณาเบิ่ง ขอบคุณข้อมูลงานวิจัยจากอาจารย์หมอวรพันธ์ โรงพยาบาลเชียงใหม่ ลามครับ นี่คือฤทธิ์ของกัญชา พี่น้องอย่าไปห้าวไปหันเด้อ บอกกันไว้เตือนกันไว้จักหน่อย บาดสิเป็นลมเป็นแล้ง ม้อยนี่แม่ง บาดสิเป็นฮีทสโตรก บาดสิเป็นโรคหัวใจ โอ้ย อันตรายคัก นี่คือชีวิตของคนใช้กัญชาเป็นอาจิณครับ บอกกันไว้เตือนกันไว้ ให้ระมัดระวัง อ้าว คุณผู้ใดมักกินแมงทอด แมงทอด แมงทอด เตือนภัยครับ คนมักกินแมงทอด ปรากฏว่ากินตั๊กแตนทอด ขาตั๊กแตนครับ ไปทะลุทอนซิลบ่ออกจักเทื่อ เกิดอักเสบ เดือดร้อนถึงขั้นผ่าตัด คนมักกินแมงทอด ขาตั๊กแตน ตั๊กแตนโยงโย่ ตั๊กแตนโยงโย่ครับ ไปทิ่มอยู่ต่อมทอนซิล บาดต่อมทอนซิลอักเสบครับ บ่เซาจักเทื่อ หาหมอ บาดส่องกล้องเบิ่งแล้ว โอ้ย ขาตั๊กแตน ไปติดอยู่หม่องหั่น ไปเสียบอยู่ต่อมทอนซิลครับ เรียบร้อย เจอขาตั๊กแตน จนได้ผ่าตัดออก เป็นข่าว เป็นข่าวจั่งซี้ก็มีคือกัน นี่คือเตือนกันไว้ บอกกันไว้ เบิดสู่ผู้คนก็แล้วกัน ด้วยความเป็นห่วงครับ บขส. เตรียมรับสงกรานต์ จัดรถมื้อละ 5,000 เที่ยว คาดคนโดยสารมื้อละ 120,000 คน บขส. รองรับ นี่คืองานเทศกาลสงกรานต์ เริ่มวางแผนแล้วครับ เอามาเว้าสู่ฟัง ราคาทองคำเมื่อวานขึ้นไป 150 บาท 49,400 ทองอยู่ในคอมีตู้ 47,632 บาท ราคาหมากปาล์มพญมวลบ่น้อยบ่หลาย บ่น้อยบ่หลายครับ ราคาหมากปาล์มพญมวลเฮา 6 บาทกว่า ยัง 6 บาทกว่าอยู่ครับ นี่คือราคาหมากปาล์ม มื้อนี้วันหยุด บ่มีรายงานกันเข้ามาครับ สำหรับราคายางพาราก็ยังขึ้นต่อเนื่อง ยางพาราราคาแพงสูงต่อเนื่อง ยางก้อนถ้วย 70 เปอร์เซ็นต์ 44 บาท 10 สตางค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 63 บาท น้ำยางสด 67 บาท 50 ตังค์ ยางแผ่นดิบคุณภาพดีความชื้นบ่เกิน 3 เปอร์เซ็นต์ 68 บาท 62 ตังค์ ยางแผ่นรำควันชั้น 3 บ่อัดก้อน มื้อวานนี่ครับ ราคากลาง 72 บาท 69 สตางค์ ขอแสดงความดีใจกับพี่น้องคนสวนยาง แล้วก็คนสวนปาล์มยัง 6 บาทกว่าอยู่ครับ ยังราคาดี นี่คือเกี่ยวกับราคายาง ราคาปาล์มครับ แต่ว่าพยากรณ์อากาศอีสานบ้านเฮาบอกกันไว้เรียบร้อย เพราะฉะนั้นอุณหภูมิจะสูงขึ้นเด้อพี่น้องเอ้ย อุณหภูมิจะสูงขึ้นครับ 1 ถึง 3 องศา ต้องเตรียมรับสถานการณ์ ไปไสมาไสอย่าขาดน้ำก็แล้วกัน บอกกันไว้เตือนกันไว้เบิดสุคน ของดีไม่น้อย ยาสมุนไพร อย่าลืมใบบัวบก ใบบัวบก แก้สำใน และก็ประโยชน์หลายอย่าง ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน จากลาด้วยหมอลำบุญช่วงเด่นดวง วันที่ 9 เมษา ทั้งดอนป่าเปื่อย พ้อกับบุญช่วงเด่นดวง โตเป็นๆ อย่าลืมมาเที่ยว มาเฮ็ดบุญนำกัน มาตักบาตรนำกัน มาฟังหมอลำบุญช่วงเด่นดวงนำกัน พ่อตู้แม่ใหญ่ แม่ป้าพ่อลุงเอื้อยอ้าย อย่าเจ็บอย่าจน ร่ำรวยโชคหมานนำกันเบิดสุคน ที่มาเฮ็ดบุญดอนป่าเปื่อยวันที่ 9 เมษา สวัสดีครับ ขันสองกำ แม่นละฟังคงสายยงใย เออ